ៅក្នុងពេលនេះអាត្មាចង់និយាយតអំពីព្រឹកមិញតិចខ្ញុំលក្ខណៈនៃមនុស្សដែលវាអត់មានកំណើតទេណាសម្រាប់មនុស្សដែលមានកំណើតគេត្រូវបានគេទេសដៀលតែភ្ញាក់រលឹកយើងមិនអាចធ្វើខ្លួនឲ្យផុតចាកការទេសដៀលបានទេខ្ញុំរឿងការទេសដៀលរបស់អ្នកដតីមិនអាចកិច្ចបានទេសូម្បីតែប្រសាមពុទ្ធក៏ព្រះអង្គនៅតែត្រូវគេទេសដៀលដែរណាថេលោកេអនន្តិតោអ្នកដែលមិនត្រូវបានគេទេសដៀលលើលោកនេះមានទេព្រោះមនុស្សវាមានច្រើនប្រភេទមនុស្សពួកខ្លះសម្បីបានដឹងថាគេធ្វើក្តីល្អក៏ដោយតែខ្លួនវាមិនពេញចិត្តវាជាប់ទៅក្នុងរឿងអាក្រក់ហ្នឹងដល់ពេលអញ្ចឹងតែងតែព្យាយាមការពារទង្វើអាក្រក់របស់ខ្លួនអញ្ចឹងត្រូវតែដៀលយល់ថាបុគ្គលអ្នកធ្វើអញ្ចឹងវាជាតែត្រូវដល់ខ្លួនឯងតែដៀលជនតីដើម្បីការពាររឿងអាក្រក់របស់ខ្លួនដល់ពេលអញ្ចឹងយើងនឹងធ្វើខ្លួនយ៉ាងណាឲ្យកិច្ចចាក់ការតែដៀលរបស់គេមិនបានទេមិនអាចធ្វើបានទេសំខាន់ត្រង់ថាពេលដែលគេតែដៀលយើងហ្នឹងតើយើងនឹងវាអាក្រក់ដូចទៅបានគេតែដៀលនឹងអត់នឹកឃើញដល់រឿងនោះអាត្មាលើកអំពីរឿងសម័យពុទ្ធកាលខ្លះឲ្យញោមបានស្ដាប់ណានៅក្នុងសម័យមួយពេលដែលព្រះអង្គត្រាស់ដឹងថ្មីថ្មីហ្នឹងព្រះអង្គនាំវិខុប្រមាណជា500អង្គព្រះអង្គធ្វើពុទ្ធដំណើរទៅកាន់ដែនមួយគេហៅដែនវេរញ្ជាដែនវេរញ្ជានៅដែនវេរញ្ជានឹងមានព្រាហ្មណ៍ម្នាក់គាត់ឈ្មោះវេរញ្ជព្រាហ្មណ៍គាត់នឹងមនុស្សចាស់ជាងគេខ្ញុំដូចថាវាមនុស្សព្រឹទ្ធាចារ្យគេហៅថាព្រឹទ្ធាចារ្យអញ្ចឹងណាចាស់ទុំជាងគេនៅក្នុងស្រុកហ្នឹងដូចថាជាអ្នកដែលត្រូវបានគេគោរពរាប់អានលើដំកើងជាអ្នកចេះដឹងក្នុងភូមិក្នុងស្រុកអញ្ចឹងណាមានគេស្ដាប់មានគេស្គាល់ច្រើនហើយគាត់ក៏មានបរិវារច្រើនមានទ្រព្យច្រើនដែរគាត់ធ្លាប់លើដំណឹងមកថាព្រះជាព្រះនាមសទ្ធត្ថៈនឹងបានចេញបោះហើយសាមណគោដមខ្ល้ายជាសាមណគោដមហើយឥឡូវនឹងព្រះអង្គបានត្រាស់ដឹងហើយលើថាកតស័ព្ទរបស់ព្រះអង្គនឹងល្បីខ្ចោខ្ចាយទៅថាព្រះអង្គនឹងជាបុគ្គលយ៉ាងម៉េចយ៉ាងម៉េចគាត់លើមកអញ្ចឹងប៉ុន្តែគាត់មិនបានដឹងពិតពលត្រូវដូចខ្លួនគាត់ទេគាត់ថាបើលើតតគេអញ្ចឹងដល់ពេលអញ្ចឹងថ្ងៃមួយពេលដែលព្រះអង្គមុនចូលទៅក្រុងវេរញ្ជានោះគាត់ប្រមោះនេះគាត់មកកងទៅមកក្រុមទៅចូលទៅដល់ព្រះប៉ុន្តែទៅដល់គាត់អត់គោរពទេណាខ្ញុំណាព្រាមចូលទៅដល់ព្រះភ្លាមអត់គោរពទេអត់មានថ្វាយបង្គំអីទេគឺគាត់ឈរនិយាយធម្មតាឈរវិញចម្ងាយយ៉ាងហើយដៃក៏មិនលើកថ្វាយឈរនិយាយដូចមនុស្សស្គាល់គ្នាអញ្ចឹងប៉ុន្តែសួរណាជាភាពសំគួរការរាក់ទាក់ជាធម៌របស់មនុស្សសម័យមុនឲ្យតែគេជួបគ្នាថ្មីថ្មីអញ្ចឹងគេសួរហីមិនដែរសុខសប្បាយទេសុខភាពមិនដែរសួរក្នុងនាមជាសាមណៈអញ្ចឹងណាសាមណៈគោដមអាចប្រព្រឹត្តទៅបានស្រួលទេរាងកាយនិងសុខភាពមិនដែរហើយព្រះអង្គក៏ឆ្លើយតបថាតថាគតនឹងមិនមានអពាធទេក្រោកលះងើបលះប្រព្រឹត្តធម៌ស្រួលទេដល់ពេលនិយាយគ្នាចប់សពគ្រប់ព្រាមគាត់ចាប់ដើមណាគាត់ចាប់ដើមមូលកាច់ព្រះគាត់ថាតាមដែលខ្ញុំធ្លាប់លើមកថាសាមណគោដមហ្នឹងជាមនុស្សក្មេងទេសក់នៅខ្មៅទេប៉ុន្តែអត់គោរពចាស់ចាស់ទេមិនដែរក្រោកទទួលមិនដែរសំពះមិនដែរធ្វើអញ្ជលីកម្មសាមីកម្មចំពោះជនណាទេតាមដែលខ្ញុំធ្លាប់លើមកហ្នឹងឥឡូវចឹងមែនចង់និយាយថាព្រះអង្គអត់ក្រោកទទួលខ្ញុំសោះសក់ក្បាលខ្ញុំខ្មៅណាសក់ក្បាលខ្ញុំសព្រះអង្គឯងនៅក្មេងហ្នឹងពីមុនខ្ញុំលើតាមគេថាព្រះអង្គឯងមិនដែរគោរពណាទេឥឡូវចឹងមែនគេថាព្រះចឹងឥឡូវចឹងមែនដែរគ្រប់ណាសោះឥឡូវមកជួបខ្ញុំក៏មិនក្រោកទទួលខ្ញុំមិនសួររាក់ទាក់មុនមិនឲ្យអាសនៈមិនឲ្យទីអង្គុយណាមិនឲ្យទឹកផឹកសាមណគោដមធ្វើយ៉ាងអត់សមទេពេលនោះព្រះក៏តបតាមសេចក្តីពិតខ្ញុំព្រះអង្គមិនមែនជាការអួតទេខ្ញុំមិនមែនជាការអួតទេលក្ខណៈនៃការអួតគឺការយកគុណវិសេសដែលខ្លួនគ្មានណាអ្វីដែលខ្លួនគ្មានសោះយកទៅបង្ហាញគេថាខ្លួនឯងមានជាពាក្យកុហកដោយចង់ឲ្យគេហ្នឹងយល់ថាខ្លួនក្រាន់បើអាហ្នឹងគេហៅជាការអួតទី1ការអួតទី2ហ្នឹងគឺយកអ្វីដែលខ្លួនមានដែរណាមិនអត់ទេមានគុណវិសេសអ្វីដែលខ្លួនមានហ្នឹងប៉ុន្តែយកទៅប្រាប់គេហ្នឹងចង់ឲ្យគេសរសើរដែរនោះជាការអួតដែរអួតមានពីរណាខ្ញុំអាទៅស្មាននិយាយភាសាទៀត
ลักษณะในการอุดอุดเมียนปีตีมวยนั่งเยากับไว้ในโคลนขมิ้นซอนะโคลนไอขมิ้นซอเยาตัวปราบเกย์กะเหาะยัยเด้อกะเหาะไอเหมือนเมียนทำเมียนเยาตัวปราบเกย์นั่งจองบานกาตัดซาจองบานกาดำกาอังตีเกย์เนาะไอเกย์โยดักโคลนอ้อจ้าแต่งในโคลนขมิ้นซออันนั้นคาตาอุดตีมวยเนี่ยนานยัยยังอุดอ่ะขมิ้นซอเยอะยัยถักโคลนไอยัยถักโคลนไอเจ้าปานข้างน้องขมิ้นดิและขณะอุดตีปีเมียนไอเอาไว้ได้ครวนเมียนเมียนนะคนเอาไว้ได้ตรการยัยปรับเกนเมียนได้พอตายยัยดำใบไอ้ยัยดำใบตรำเตรียมเตียกาตาซากาไอ้ไปเกิดได้นั่นการตะอุดติดอุดปีนุ่งยงปั้นประสันบ่ครวนเมียนคนวิเศษนาเฮายัยตามสักใดปัดดำใบปากกายเคยปีเข้าตรตามแผ่นน้ำพอลนะโนเมนจิกาอุดเลยการยัยตาขยมเชียบันดันขยมสมาเตียนทอซ้อเมียนคนวิเศษยัยในไอ้เหมือนเมียนเตโปรในไอ้ประทอแบบนี้ตรำแต่จองบาบังไฮเอาเคยไปเข้าไปเตาอย่างไม่อานุเมนจิกาโอ๊ตได้ยมอ่ะแมนโอ๊ตได้เปรี้ยกบองเยปิซานังได้ปองโยตปรับยังทับเปรียมอ้อยจังปีตะทากดตราดังนะนึกกรามโกลโปตะทากดประจานามือจังปีปรุมบนโลกเตบนโลกเมียระโลกปุปรุมจอมมีจอมเตวดาสอบประสาทต่างอ้อน้องตื่นต่างบุญตะทากดโรคมันเคยบุกโกนามุ่ยได้ตะทากดตรากรุบซะเปรี้ยทานยังโอ๊ตได้ยมโอ๊ตได้อ๋อเมนโอ้ได้ยมเปรียอเมนกาโอ้ได้เปรียฮะเปรียเจโอ้ได้อ๋อโลกระท้อแต่เฮ้ยเปรียมันเตรียมเตียงใหญ่ยังนำไปเคยเตรียมเท่าไอ้เตรียมเคยหนาวไอ้ป่ะอ๋อจ่าเราแล้วเนาะเมียนาโดยซ้อสลายเปรียไอ้เปรียไม่ได้ป่ะมันจองยังดีป่ะจองปราบตามเรื่องเปิดถ้าเตรียมไอ้จองไอ้กับตะทากรกรบนาเก้เก้ากระตัวน่ะนะถืออันจะเลยกรรมสามไม่จะกรรมสมเปียลนโตจะมวยน่ะนะบ่าวตะทากรเมื่อตะเมียนสัตนาภายตะทากรพอป้องจังปราปีสิกได้เปิดยังยมการได้เปรียมันกระรบมันกราวตัวตัดเปรียมไอ้ด้วยแต่เปรียมไอ้จ่าตาสอดนะจ่าตากายไอ้ปันโกนตัวทอไปอ่อนเห็นใช่ไหมเอาแต่ทาคนไปขบวนขบวนเชียงเปรียมไอ้ใช่ไงนะจังใจยังไงเรามันเคยซ้อเลอโลนั่นมันเคยนานามุ้ยได้แต่ทาคนจะกราวเกรย์ตัวไปอ่อนป้องจังปราเรื่องเปิดยังไงแมนจิกาโอดได้ยมการใจยังแมนจิกาโอดได้เอาไว้ได้ยังเมียนให้ยังปราเกย์ทำไปเมียนยังแมนไอ้เมียนคือปราตะเมียนดับใบตรำแต่จองบาบังไฮปีข้อปีตรายไอ้เคยปีละกันนะในทอลอทอกระภาษาปวงปูเท่าเทียบออนทอยปีข้อเมียนไปนู่นมันแมนจิกาโอดเองยังยงเตอร์สกอลสมัยในเนี่ยโอดนั่งเนี่ยมันโอดเนี่ยน้าได้เยาคนไปเสดได้ครุ่นเมียนตะบาบังไฮปราบเกย์โปรจองบานกาตาซาปีเกย์นกแกตาโอดเรียนปากกายปากกายจำปากกายโยลโยตันยัยปรับเกณฑ์น้องจองเกณฑ์จะสาอุดหรือเอาไว้ในโคลนขมิ้นซ้อก็เหาะเกณฑ์นะอดเมียนซ้อโยตันยัยได้เจ้าท่าต้องปล่อยไปขมิ้นซ้อน้องอุดได้ปีน่ะแต่บางการในยัยหน้าติดตามสักใดเปิดบ่าวปีโคลนไอ้ก็ได้บ่าวปีเกก็ได้ปรับจนตัดเตยนะนำใบตรำแต่จองบ่าวบางไฮท่านนี่ล้ออันเจ้อะกรอันเจ้ในไอ้เคยเนี่ยบอกโก้ได้หาแต่ล้อคืนเจ้หนอกรอคืนเจ้ล้อโดยจิกยมเย่ยมสมาเตียนทอล้อให้บันอ้อพวกยมเทินเย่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 เนี่ยไอ้อย่างกรอนเจ้เนี่ยไอ้เท่าเตี้ยมเจ้โนแมนจิกาโอ๊ตได้ยมแมนจิกาโอ๊ตได้เปลี่ยนจังอ่ะวิเคราะห์นี้จังอ่ะปรี้ยก็ปองเย่พิศาลนั่งปองท้าเปลี่ยมอ้อยตถากรตังปิตราดังหมอมันได้เคยนานามุยได้ตถากรโกกรุบทวายกลมได้เนี่ยเปลี่ยมอ่ะบาตถากรนั่งกราวตัวนานาทัวอันจะเลี้ยงกันนานาสัมเพนนานานะขบาร์บอลเนี่ยนั่งตึกใบเลยจองเย่แต่ไปทุนเท่านั้นยังสลับพิซานังบ้านนะจองใจแต่ไปทุนนะภายแต่เปรียแต่กรุบในไอ้น้องในไอ้หนุ่มตัวยาวบ้านแต่มันซ้อมซ้อมมองขบาร์ในไอ้หนุ่มใบจิมเปิลเพ่เหมือนกันเหมือนองคุณใจพิซานังตะขบาร์เบอร์ตะทากดกราวตะตัวกรุบโบจีนนะนะขบาร์ในน้องตะใบเปิลเพ่โซ่ท้ายได้บ้านยงท่านในไอ้ไปเท่าเตี้ยเป้ตะทากดไปขบูไปแต่น่ะตะทากดโดยพนมเสน่ห์โดยยังไงในไอ้โดยดำสมัยยังให้ดำพนมเสน่ห์โดยตะสกอตสมัยเท่าไหร่บ้านแต่ดับไปเลยสมาร์ทเนี่ยสมาร์ทเราไอ้บ้านดำสมาร์ทเนี่ยดับไปยังกบาลเนี่ยไอ้นักใบจิมเปิลพีจองใจยังจองใจท่านไอ้มซอมเลยนายมซอมทางคนกรุ๊ปไปไปขมิ้นไอ้กูกรุ๊ปซะท่านน่ะไปได้ลงใจตามเปิดยมใจตามเปิดจ้องอ่ะน้องจิกาอดจิกาอดอดยมยมไปจานาเมื่อไปได้อดเลยปราปีสิกได้เปิดเอาไว้ได้ปองเมียนปราปีสิกได้เปิดเอาไว้ได้ในไอ้ขมิ้นเตะกาเบอร์ตาทางคนกรุ๊ปในไอ้ต้องไปยังได้ยังนู่เบียมันซ้อมโปรโมโนต่างหลายกระดบคเนตตามคนตัวท้อ
วมนคลอสอกบาลซอเกรุบจ้าจ้าคลายจังมาชาตะเทกดการเมียนกดการเอือกดอันจ้าขบาลจังไงไอ้ตำการเธอจ่ายบ้านนะมันตราบอันซอมันกรุบอันกรุบใส่ยมพอสอกสกายกรุบกรุบสอกไอ้มันอันจ้าจังไงอันจัดสับไอ้ไอ้ตำมาเพยเชียงไอ้ตระไอ้ตระกรุบอันกรุบอายุยมอายุเปรเวเลียกลองเตอร์กรุบได้การเวเลียได้กลองเตอร์กรุบยมเรื่องมือกรุบสบายอันสบายจรวดยังไอ้ขนองเกาไอ้เนื้อกำลังมอมมุนยังไอ้เตอร์กรุบอันยังไงอ๋อติมนุกรุบเนี่ยบ้านกรุบเรื่องคนจะทอตรงหน้าคนคือซาคนคือเพียบเนี่ยคนคือไอ้นั่นคนคือกาตนาเบตาคนคือกาละบองไอ้ยังเตอร์โดยเรื่องสามัญเปรียมยังเนี่ยโบยังยงตันมือไปได้ยมตัวกรุบเนี่ยโบยมีนในเยียยุมวยโลกได้คนไออายุปนังกันนากรุบมันอ๋อดีอายุประมาณก็ได้บาดิคนเชี่ยมนุษย์อ๋อกันนาเนื้อกรุบยังปรุงยมมันกรุบไว้ดีมันกรุบไว้ไอ้คนมันกรุบอายุไอ้คนมันกรุบจะบังจีเปอร์ได้นะมันกรุบบังจีเปอร์ละยายตาแล้วก็กรุบบังจีเปอร์เอาแต่เบียนจีเปอร์เปียต้องก็กรุบไปใส่บอลบอลก่อนนักล่าเกณฑ์ยายไปเชื่อแต่แบบโยมไอ้กรุบยังมันติงจีเปอร์โยมตัวกรุบตัวมันก็เรื่องโลกโลกเกาะเรื่องลอยมันสำคัญเลยติงจีเปอร์มาไต่แต่ด่าเลยเฮงเถอะไฟยังหันร้อนไงเจ้ากระทายในกระทายยายผมเธอบอลไปโลกในโลกในเมย์นี่เกาะได้โยมไอ้ตัวคอนโทรลยังยายไอ้เธอจงเติร์ดที่ไหนแล้วไปกดตอบแต่วิ่งก็ทำแบบกันนาเมนไฟเตียนจะพวกบอกก็เลยนะกันนากระรุบซองต่อไทยจ้ะกิซัวซองในหน้าซองเคยแต่ไม่ได้ไอ้โกนสต็อกนั่งรถเลงเป็นประตูเนี่ยซองในหน้าวิ่งเราไปกินดาวตั้งกันนากระรุบจิปโป้ตั้งมันกระรุบโกนสต็อกไอ้กระรุบจิปโป้กิท่ายังยายมันยาวจิปโป้ตั้งด่างเตะทวายกลมตั้งโบเชียตั้งไม่ได้เราไปกินทายยังกระดาวเลยก็มันกระรุบจิปโป้ได้โยมการกระรุบโลกมันกระรุบจิปโป้ที่ไหนเอาแต่เบียนจิปโป้เปียยังดังกระรุบยังมนุษย์เขาเจ้าคือจิเปียจิปโป้ได้ยังเจ้าไงมนุษย์เสียเปรียบมันคือจับบานมากองมันเจ้ามันยังไงเนี่ยนาบานมือขลังปลอมเธอเนี่ยโบนุบางยมไอ้กระรุบแต่จิปโป้กระรุบเจ้าหนึ่งยกหลังวิดารวมดาพักบาซีแต่วิลอยเกย์วิเธอเป็นไปต้องเจ้าแต่ไปทั้งไงหลังวิเปียจิปโป้การบานตะบันไหววะสโลงงอมเก่าตะสอบจะโปติงซาอยู่กันมือจะโปติงซาสอกบาลเกาในไอ้ซองเด็กกาบันเบียนได้นาตะดังนาตะได้ใช้ซองเด็กกาหลงบันบานโยมได้ใช้เมื่อเด็กคนกันนาเมื่อซองเด็กกาตอนนี้กันนาได้บานอย่างไรอ๋อเด็กเจตเอาเอาคราบคราบติงตึ้งอันเดจาวัตสังคาร้างเต็งยำเพลตึ้งอายุวันเอาสกังเปลี่ยนโยมได้บานโยตนาบอโยมได้ติดสังเกตไอ้เนี่ยประเด็นมันจูนกาเยยๆนั่งมอปีนาติยมได้เคยยังยิ่งจีเปียโซ่นะมันจะรบนมเราล้างรอยนะแต่ดังตะดากระดาษซาเนาะทองเยี่ยมปอโซ่มุ้ยโปกรามบอลโปกรามบอลดาวค่อยจ๋าเอ้ยโจบอลพ่อกอสางได้กอสางเนาะไอ้จ๋าอะไรแต่ลุ่มวลมอ่ะอะไรแต่จบติงโดช่วยสะดามช่วยสะดามเคยเยี่ยมมอทนไปไอ้ไปตัวกระดาษตั้งเอาสมบัติมอก็ทันเนี่ยโจลบอลมาดาวด้วยบ่ไอ้สมบัติยังนั่งไงนานเตอร์บอลนั่งเตอร์บอลเนี่ยนานรอยนานเขินจะไอ้จบลูกโดยังโจลบอลวะพยายามตามเยอะโปกรามนั่งปีไงนะยงโปกรามจะตะปากาเตอร์ไงใครปนไอ้ปนไอ้ปนไอ้ดักลุ้นไอ้เตอร์ดาวเขาจะอาทมาเขินติงเยอะได้ยงเตอร์สายยังใหญ่ดาเตรียมเตรียมนะจ๋าโจลบอลได้จ๋านั่งกอสางใส่กอดนั่งมอไปค้างหน้าอาจารย์นาคณะกรรมการนาโลกนาเงินปิจูนเมาก็ได้ดันนั่งตะกอสางหอยเด็บสาก็ได้ระบุเลยก่อนยมก็ได้ตอนตะเกิดกูใส่ก็ต้องตะหอยมดดะหอยมดดะปรำปอนมาเมินปรำปอนมาเมินมาปอนปีปอนเราซีบ้านเลยยมเปียตะตะเปาซอซอยมเราซีมตอนก่อนได้น่ะโลดอยจันนิ่งมาโรยปีโรยต่อวานในใบมันเราไปมาป่าใหญ่เปียตะซอซอนติปรำปอนมาเมินพอยพอยกระรบมโนเกมันกระรบเรื่องปอซอหน่อยนะหอยเมื่อก็มันกระรบปอจีเปาดังได้การได้ยมกระรบโลกน้องก็เป็นกระรบเรื่องวัยมาวิโลกจ่าเชียงเป็นกระรบรู้จำได้ได้ยมอาเรื่องแจ่เชียงจำเชียงก็เป็นกระรบน้องได้ปู่มโนคลาใจแต่หมดอ่ะวิคเมนโกนทอนะน้องจัดน่ะอดีกระรบมโนเกกระรบปีสิได้หล่อมโนเมียนโกนทอเพียบจีเนะโบนสอดสะอาดกาธาสวิสติคุณปัญญาคุณกาลนาคุณ
บุคคลนั้นเชื่อมนุษย์มีจิตสันดาวช่วยเนตเตยกระดุบตรองน้องกระดุบตรองตะจัดน้องกระดุบน้อยวิสอดติคนเพียบเชื่อเนตอาร์ซอมเชื่อเนตโบริสอดเชื่อเนตได้มันตัวจัดดูเชื่อเนตโบยังชวนก้าลงบานช่วยโยมดิปัตย์ยังโยธาโลกเชื่อเนตประทอปวงปูคือตังเนื้อขนมเพียบเชื่อเนตประจ่าเนื้อกระเล้นบ้านที่ยังกระดุบเตยมันจะกระดุบจะบ่อกระดุบบาดได้ยมดูใจตาครับกอดเฉาไปกอดกระดุบตะบ่อจะบ่อหนังบาดกอดเท้าจะมีจะบ่อต่อใจมันจะบ่อลอยจะแปะจะบ่อมาโซทอยกันนะมาขณะดับใบมาทางเตอร์นะบานทานโซ่เตอร์จังเตอร์แล้วทำไมใจเรื่องปองเต็ดต่อมาวิ่งเราไปยังเปรียมหรือเปรียตอบเตียงยังกอดกระดายก่อนกอดกระดายก่อนกอดเฉาเปรียมก็ทางภาษามณะโกดอมเชี่ยมโนอัดรู้จิตเจ้าเปรียถ้าเอารู้จิตซะมนุษย์สจิตแกถ้าเปรียมนุษย์อ่อนมีจิตเชิงก็จองใจทำไมเนาะจองใจถ้าเปรียนุษย์ทำมนุษย์สก็กระมนุษย์อ่อนมีจิตเชิงทำมนุษย์เวียสก็เกยยังนะมีจิตมีเชิงสก็มนุษย์เปรียนี่อันมองไปจมไงสก็บาลจ่าเจงไงมีกระเอาตัวมีเอาอัศนะไอ้มีเอาจักพักไอ้ยังซะเราไปไอ้ท้าตลอดมาท้าไอ้เด่นบางตาทางคนกระดุมนานานน้องใบกระบาลเด่นเชี่ยมนุษย์สจิตกดกระดาษกระหายเปรียบไปเราไปเปรียบองจับประดอยเด้อองจับประดอยท่าเปรียมตาทากดซอเจียดแม่นรู้เจียดตั้งปรามย่างคือการมกุลรบได้จิตีเป็นจัดดมเรกได้การล้างปรุรบนั่งตาทากดอดมีนเตเจียดบอกตาทากดขมีนเตสำเร็จได้จิตีเป็นจัดดมเรกตอนหาได้การตามตาจีไอสายสำเร็จก็ขมีนได้รู้เชียดได้จิตใจเป็นจัดตอนหาบอตถาคตได้จบในรู้ของขมิ้นนายบอกจับตัวยองไว้เนี่ยจับมาดาวจะน้องไว้ได้เตี้ยคลั่นได้จิตใจเป็นจัดตถาคตบานจบตอนน้องคลั่นนั่งเตะตอนหาถาคตอมีนเตะภาษาได้จิตใจเป็นจัดตถาคตมีนจบไปอารมณ์ได้จิตใจเป็นจัดสบายสบายตถาคตขมิ้นเพลินเพลินเตะเชียดเจอตถาคตขมิ้นเตะตถาคตแหลบบอกให้เชียดกามกุลตถาคตแหลบบอกให้เราไปยังเตรียมรัตตะกระดาษไว้เจ้าตัวเปรียถ้าเปรียเชื่อมนุษย์ซอจีดอัดใจเรียเตะเราไปเปรียพระองค์ตอบท่าเรื่องเจตทางกฎอ่อนแม่นทางกฎเมียนเจียดเมียนเจยน้องเรื่องกรรมกุลได้จนต่างหลายได้ท้าวแต่ทางกฎเชื่อมนุษย์ซอจีดกิจจังทานยังมันไม่โดยนายท้าได้พระองค์ตัวยังวิธีปฏิบัติกรรมรอเปรียยมไปจะเลือกาปิดนายท้าไอ้ท้าเตอร์พอเราพระองค์โยกาปิดตะด่าเตอร์โยกาปิดตะจอกหมดเปรียมาแต่ทางกฎซอจีดแม่นจิตเจอคือการบกคนตถาคตได้บองเอามันโดยเปรียมไอ้ดิเปรียมไอ้ทายังเตยดิเนี่ยการได้เกิดทาตถาคตอมีจิตเจอคือจองยังตาเปรียมไอ้ตัวยังนกเสยยังเตยดิวิตยังวิญญ์ตอบตัวยังอ่ะดอกเปย์ตอบตัวเราเปรียมต่อปองตอบตัวยังมัวหมาทาเต็มหนุ่มหมดกายเจ็ดแล้วนะภาษามันอ่ะโกดอมเชี่ยมนุออดกันเอาติดตาเลยจะออดกันเอาเลยประสามนาโกดอมจีมโนอัดกำนาเตตาประสามปุตก็ตอบตะเวนเตตาทางมณีเปรียมจนต่างหลายกาได้เกธาตะทางโกดอัดกำนาจังแม่นปรุกากาต่อเตอร์ขนมพบจังใบกามบพบรูปบพบนางรูปบพบอัดเมียนเตเตตทางโกดอัดเมียนกากาไทยทอต่างหลายได้จีให้ดอกใบตะทางโกดเวรดาขนมวัดสองสารเมียนเตตทางโกดอัดกำนาไทยอัดกำนาแม่นเปรียทอดกำนาอัดกำนาแม่นอัดเมียนกากาเตเตตทางโกดอัดอ๋อทอได้จิตกรอบปุ่ยยอมเมียนกาการตถาคตอ๋อให้การได้เกท้าตถาคตจิตมโนอัดกันนั้นคือเกจังใจยังหาจนต่างหลายนะมโนอ๋อต่างหลายเกจใจยังเกท้าอ๋อประเดตถาคตจิตมโนอ๋อจิตได้อ๋อเมียนกาการได้ได้ประเดนเปลี่ยนได้ป้องมันตลอดมาวินเจเต้ประเดตถาคตต่างหลายจังแต่มันโดยเปรียมไอจังใจมันโดยเปรียมไอจังท้าได้เปรียมไอทามตรือกระดาษอ๋อเนาะเปรียมท้าเปรียมใจประเดตถาโยชก้อยนะป้องไปตะเลอกาปัดยมมนุษย์คละมาเจ้ายิงยังไงไปตัวยิงเจ็บโปรตีกรรมได้ยังยมไอทายังทาบันไดยิงแมนยังได้ธรรมะแมนยังได้ธรรมะเจ๊ตยมไอทาเซนแมนเอาแต่เกเจ้าท้อยเจียโยเรื่องมาด่าขลุ่นเตยไอมันยังเตยไอนักทาเจ๊กระดาษกระหายอ๊อฟวิมินไปเทโปรตีกรรมโดยเปรียยังสำคัญไอยังไหมเชาเลอกาปัดยอกาปัดตึงใหญ่เด้อไอใหญ่ดิมตรายเนี่ยตามปัดยิงเจ๊ตตะยองตึเราไปเปรียมกดกระดาษกระหายไปกดทาเปรียเตียนภาษามณะโกดอมเชี่ยมนุกัดบะตาจังใจทำมนุ
มนุษย์ได้พลอยนะมนุษย์ได้พลอยยมโยเลยมนุษย์ได้พลอยนะเจียมมนุษย์ได้จำเนี่ยทำเนาก็ทำอดสมปองอับเพียบปีศาจยังสมัยนี่ก็ทำไปภาษามนาโกด้อมเจียมมนุษย์อเมนสมปองอับเพียบมันตาไอ้ยัยยังเต้นยัยก็เลยไปเต้นออกถึงเดี๋ยวทำไปอดซาจบสมโนนจำลอยมัวมาอึงเปรี้ยภาษาปทามันเรียเปรียมจนต่างหลายกิธาตถาคตเจียมมนุษย์อันตมปอนอเพียบการได้เกธาอย่างนะตถาคตเจียมมนุษย์กายบำบัดตถาคตบังกายบำบัดเมนเชียดคือตถาคตบังกายบำบัดรุ่ยหอยเจริญคือตถาคตกายบำบัดรุ่ยหอยมรณะคือตถาคตกายบำบัดหอยกันเลยได้เจริญนอมบกเนื้อเชียดเนื้อกำนาวนั่งนะนอมบกเนื้อเจริญนั่งเชียดที่ตถาคตกายบำบัดรุ่ยหอยอาวิเชียเปรียบโดยจิตสมบูรณ์ในปองมอนคือตถาคตตำเลรุ่ยหอยตถาคตเจียมมนุษย์กายบำบัดยังเปรียบมันจะกระดาษเลยไอ้ท่าเปรียบเชี่ยมนุษย์อัดสมปองอัดเพียบมนุษย์อัดเมียนกาเดียเตี้ยมนุษย์ได้เพลย์มนุษย์ได้จำเนียตันโน่ฟองมันกระดาษฟองเตินเย็นนาฟองนาเชี่ยมนุษย์กัดบะกันเลยนาบอฟองนาช่วยด้วยแล้วจะกระดาษก็หายเปรียบอันนั้นยังโยมอันนั้นในครองใบดอกเล็กมวยโยมในบ้านเบื่อวิธีโปรตกรรมระบบประสานปุ๊ดนะព្រះអង្គយករឿងពិតរឿងពិតអ្វីដែលព្រះអង្គមានយកទៅចុកមាត់មនុស្សដែលមូលកាច់អារឿងគេមូលកាច់មិនសំខាន់ទេមិនមែនគ្រាន់តែគេមូលយើងទៅដែរខ្ញុំគេថាយើងនៅលើមេឈើអញ្ចឹងដល់ពេលគេទាញមេឈើទៅឯងទៅដែរគេមូលឯងអាចបាក់ទៅដែរមិនអញ្ចឹងទេបើញោមប្រព្រឹត្តត្រឹមត្រូវអាណាគេមូលទៅសំខាន់ត្រង់ឲ្យយើងវាត្រូវនោះឯងមូលមិនមូលទៅនេះឯងមូលទៅតែឯងនោះយើងនៅតែយើងត្រូវនៅតែត្រូវបើសិនបើអ្នកមកមូលយើងយើងយកអារឿងពិតទៅញុកមាត់វិញទៅឯងនិយាយយ៉ាងត្រូវទេយើងតាប៉ុនចេះទេដល់ពេលគេថាយ៉ាងយ៉ាងត្រូវទេចេះតាតែអញ្ចឹងព្រះណាដល់ពេលអញ្ចឹងពួកអ្នកមូលកាច់ទាំងឡាយវាមិនដឹងទៅណាវាអស់ផ្លូវតែសម្រាប់ញោមខ្លះអត់ទេសូម្បីគាត់ធ្វើត្រូវដល់ពេលគាត់មកគេមូលកាច់គាត់ក្តៅក្រហាយគាត់មួមម៉ៅចេះតែទទួលយកអ្វីដែលគេនិយាយមកគាត់ទទួលយកមកអារឿងគេថានៅលើមាត់គេតើសំខាន់តើយើងចង់អត់មិនឲ្យតើគេថាឯងចង់ដែរមែនទេញោមអារឿងគេថាទៅសំខាន់គឺយើងវាបានធ្វើចង់ផងហើយយើងយកការពិតហ្នឹងទៅនិយាយទៅជាប់ប៉ុណ្្នឹងតោងការពិតហ្នឹងឲ្យជាប់គឺជាប់ហើយទៅមកវិញញោមបើយើងមិនតោងការពិតហ្នឹងឲ្យជាប់ណាពីដើមឡើយធ្វើល្អដល់ពេលគេមកកាច់ច្រើនពេកព្រោះតើក្តៅក្រហាយជាមួយគេនោះវាបលែងអាសេចក្តីល្អនោះបាត់ទៅបលែងសេចក្តីល្អនោះទៅចាប់ដើមប្រត់ក្រក់ម្ដងហេតុនេះមិនត្រូវប្រត់ក្រក់ពួកកដៅគេពេកចង់ឈ្នះគេពេកដល់ពេលចង់ឈ្នះគេពេកទៅលែងប្រកាន់ធល់ល្អចាប់ដើមរកវិធីឧបាយកលក្រក់វិញវាអញ្ចឹងហើយមូលកាច់អញពេកហើយហើយចោតប្រកាន់អញពេកហើយចាំមើលអញម្ដងនេះចាប់ដើមលោកធ្វើទុច្ចរិតដែររៀនវិធីមូលកាច់អ្នកខ្លះអញ្ចឹងគេដើមឡើយគេថាល្អគេថាអីនៅតែអញ្ចឹងមិនដែលចេះទៅធ្វើអាក្រក់អីទេនៅតែតោងសក្តីល្អរបស់គាត់ជាប់អញ្ចឹងដល់ពេលទ្រាំបានលោកក៏ធោះទៅចូលនិន្ទាវាលើរាល់ថ្ងៃចាប់ដើមធ្វើទុច្ចរិតម្ដងចេះមូលចេះកាច់គេវិញវាអញ្ចឹងពីដើមឡើយគេថាស្អាតស្អំណាគាត់នឹងត្រូវបានគេមូលកាច់ប៉ុណ្ណាក៏ដោយគាត់ដឹងថាត្រូវដល់ពេលខាងក្រោយមកបានទេចេះមូលចេះកាច់ចេះប្រោបាយកំចាត់អ្នកដតីវិញចេះកាត់តចេះមូលកាច់ចេះប្រើកលវិធីនេះចាប់ដើមបលែងទឹកដីល្អខ្ញុំតោងសច្ចៈតោងសច្ចៈធាត់បានដែលពេលតោងទឹកដីល្អមិនបានបលែងពីទឹកដីល្អហ្នឹងដោយណៃលោកធម៌វិងរុនទៅធ្វើទុច្ចរិតម្ដងពេលហ្នឹងបាក់អញ្ចឹងបានជាមានពាក្យគេថាមិនឈ្នះខ្លួនឯងឈ្នះខ្លួនឯងឈ្នះទាំងគេផងមនុស្សឈ្នះខ្លួនឯងណាបើយើងប្រព្រឹត្តល្អយើងតោងទឹកដីល្អនោះឲ្យជាប់ទៅនៅតែល្អអញ្ចឹងអ្នកណាទៅមូលកាច់យើងបានខ្ញុំប៉ុន្តែណាស់តែយើងវាតោងស្ដីល្អត្រូវបានគេមូលកាច់ទៅលោកធម៌វាចូលរំខាននោះដល់ពេលរំខានចាប់ដើមត្រេតត្រោតត្រេតត្រោតត្រេតត្រោតចាប់ដើមលេងល្បិចកលដាក់គេដែរនេះអាល្បិចកលដាក់គេចាប់ដើមយ៉ាប់ហ៎លេងស្មោះត្រង់ហ៎លេងបរិសុទ្ធហើយពេលហ្នឹងលេងល្បិចដាក់គេម្ដងហើយអាលេងល្បិចដាក់គេហើយចាប់ដើមបាយដាក់ណាពីដើមឡើយអ្នកគ្រប់ត្រោគេថាមិនអូត្រឹមត្រូវប្រពៃណាគាត់ត្រូវនៅតែត្រូវយើងល្អនៅតែល្អដល់ពេលគេមើលកាច់ច្រើនពេកក្តៅក្រហាយក្តៅក្រហាយខ្លាំងពេកមិនមែនប្រតិកម្មទៅដូចព្រះឯណាមិនមែនប្រតិកម្មយករឿងពិតទៅចុកមាត់គេណា
lê nhà vị thi cày khno mà nó vị thi ngất mà nó ai chơi mua cày anh mua cày ai mà đong anh thôi là bệnh nào vì là ớt chừng này nên chập đam lên đây ló nhóm chập đam chơi mua cày kê đá bán đấy nè ta mua cày kê đá chanh mà ta chơi rồi anh nó viên chân á về về giờ nơi trong chơi nhóm dừng làng nơi trong chơi cua anh em nên cào với cái đào cái hai dừng vì chơi mai anh phong với do đông đông thamô đánh cúp anh còn này dưỡng nơi từ lời trong chớ ngày cháu lấy cháu nữa cháu nó thế bài nơi phù lộn và nó về mua mai cái chơi về trước cái chơi mai đưa đòn là ngay nữa ngày chấm bữa anh cháu lại mới đòn bữa lâu xía cho khảo thì do đông thamô cúp kì nó về cho khảo mấy cúp trở làm sao nó nhóm ạ cái đám cái cúp dừng trở dừng nơi lời trong chớ nọ cúp ấy cúp tự sầm sầm khan sầm lấy bằng cúp anh trở nát và anh được buồn ai được tiệm nó đập về cái đào cả hai người pick lộp cho cào lộp cho cào rồi ba đom thom mò cục cái đấy đập về dân cho cào đấy cái cục trâu làm sao nữa cục trâu mà cục trâu mà tôi cho là tầng pi rồi à sẽ đây o tầng bộ màn đây thơ màu tầng cà phê luôn lấy bán vậy nó phần pre o đây mà phong cái đào cả hai nữa phong mua màu cho môi pre nó phong top tờ vinh mình trâu phong lấy bộ đồ sót đây vậy nó phần pre o đấy nhiều mượn phải sao mà nãy cô đón chiêm mano ăn rượu chiết à ta tha cốt nâng lưỡi cái tha rượu chiết bên ta chiết cứ cam một con ta tha cốt hoài chẳng á cái tha cứ tha giang tại phim ai tha năm trời đây tới giang đây phải sao mà nãy cô đón chiêm mano ăn cầm nào tại ta à ăn cầm nào đó bỏ ta tha cốt hoài cái lẽ đây chỉ hai đó mà ta tha cốt cao tiệt vồn không bắt đã sang sát lấy miền này phải sao mà nãy cô đón chiêm mano đặt lư chỉ mà nó ở bên sầm phòn là phết à mày nói phim ta tha cột nắng bàn phật đạch phật đờ đầm no này sang kha đã thò nắng tiệt hơi cái lên miền hơi sang kha đã thò lên to tiệt rồi phục cẩm na lên miền là tha cột phật đạch rồi đập về phòng giờ từ đường phật chọc mọt phim mà đang giờ ấy tới mà đang giờ ấy ta tha tiệt rồi bờ tha chứ phải tận chỗ tha chứ phải tận chỗ đường mà nó đầy thưa lo ta hỏi chờ ta lơ ra đây lo nó tới tao ngoài chóp công ta ơi lô cả thoa nâng trôi màu khơi nâng chạp đàm thôi tôi chạy đất đấy vì cạch vì mua anh phê chứ anh cả đời cả hai phê giờ chả mớ nữa chạp đàm lên là bệnh đấy cả thạc luôn này là bệnh của nó chê mua chê cạch chê lộp đạo bài đấy ná chạp đàm tôi chạy đất ạ ta bóng được trong chớ nó cái chào là mấy cô mình cho chào là mấy cô mình cho nơi ta phô là hốt là nó bị đồng khăn đây tầm lên chê mà đái chê tử anh nơi ta lơi trong chớ anh thưa anh đó là cái hai phế lô có thoa bị trâu lắm chị mai anh trên phế nhá mùa màu đó cho khảo lâu mà chúng bơi đầy lúa vì ngặt chê nên anh cho khảo một đòn anh đạm mà các bác anh ngọt mình là về cho một cái nóng bị trâu ra các bà rồi tiệt này nó anh không trong nhưng mà vì đam nói sao trở ra trăm trừ trong ngày nay cái thai tha từ bởi dân thừa lo nên thì thật mà gì dân trong mà nuôi chê tầm mua cả dân giờ mình kịch cô đừng phơi cho bà khóa đấy vì mua cả dân ở dân đừng viên đi cạch nhạc lá cạch ở dương ngọp á mệt đấy nhúc dương pro tài cam từ vinh bàn tay pro tài cam rừng trời đá lắm nè này ai khâu hoi này ai thay cho mình trời tê nhưng phật đăng này ai pro hai này chơi nơi tập phật đăng nơi tập phật đỏ lắm bàn tay do rừng trời tê là hậu tự chọn một hậu được đẹp chứ nghe điểm ai thay cho mình trời vậy phật đăng vinh nữa này thay con dây tờ anh nói chỉ ca pro tài cam từ đá nhúc pro tài cam từ do rừng phật tập pro tài cam từ đá bàn tay công lên là bạch cày khôn ngon á phật lên dưới đây ló từ lên là bạch đá ồ anh chỉ bữa anh đại mới đong bên nó chập đá mới nhôm kê cái chảo dương trời dương cái chảo kê trời chảo bao bảy ba tháng pì mà lấy sạch chật bát bây giờ lấy sạch chật đấy nè pro tài cam từ đâu kê tôi chỉ cắt đai cái hai cái đấy dương và thôi chôn cắt đai cái hai mày đấy bây giờ ở bên cắt đai cái hai đấy phù phong o cái này nó bây giờ mình cắt đai cái hai đấy phong vô đường bắt từ pro tài cam chậm nay và thôi chôn dương cắt đai cái hai phong vô đường bắt từ pro tài cam phong anh vô đường bắt từ pro tài cam từ to cho mũi anh đang để chặt anh cắt đai cái hai của anh mua cả anh bạn nói công bật lên rừng sao chả đặt trăm trâu nong giá từ lên là bệnh đạ kê đá nữa kê nó bẹt cọ hôi bà anh cục anh về nơi trong chớ bạn anh cái đau cả hai anh chơi anh từ lên tôi chả đặt đạ kê vĩnh lộp lên tôi chả đặt đạ kê vĩnh anh nói bán này thích không thích mong bệnh thích không nhắc mà là tao người rừng trăm trâu này chuột về để pro tài cam cho môi kê nơi khôn phê nó là tham trong dây to bị bật mạnh nhá dây pi đầm na rồi bom mà nổ đây
ปรังไพรเชียร์ยมอภิวัตรลุนไอ้นั่งวิมีนไฮด์มาองปีการเมืองงี้บ่การเมืองงี้ปีจนตะเตยน้องมวยได้มนุษย์พวกคลาสยมตะบานกิจจวนกิจเลนจับดามเงือบมองพอบ่อแนดักนอนไปพบโลกล้างโดยประมาณทุกปานใหญ่ไปเรื่องเมดักนอนมาเนี่ยประเทศอาลามองฮิตเลียอานอลีเทเลียนะกับฮิตเลอร์กอดนั่งจีมนุษย์ไกรกรอหลบบ้าไม่เออกอดตั้งเต่าจะเออกอดตั้งจีเมกันลัทธิศาสนาเออไม่เออกอดตั้งเมดิมาได้กอดมาได้กอดตั้งกรุบ้าปรุงมันศาสนาครือศาสนาฮิตเลียมนุษย์จะกัดจะเกยยุ่งเมียนกันน้าที่พี่ดามน้อยเราไปกับตะบานเมืองงี้ตะบานกับเมืองงี้กอดเป็นจนจิตช่วยเมืองงี้พองไอเมืองงี้พองสังคมกีรังพองวิกรอลงบะตกไอพองทุกความปรังปลายต่อสู้แล้วโหดอกคลายจีเมดักน้อมจนจิตเราละมองไอกอดชีเยือมือสะเพอในยมอ่ะฮิตเลียร์นั่งสะเพอขนมตัวบอกกอดรับเมินก็มาทำไมเยอะในมือออกดอกก็มาได้ยมกระดาษกระหายแกอาเจ้ามาไรไอเมืองงี้ทำไมไอเธอไอไอกระดาษกระหายแกนู้ยังไปดูกระดาษกระหายปากกระดาษกระหายอ่ะโยนมืองี้ขมายจันมืองี้ขมายปุ่นเนี่ยเมียนำนายเนี่ยเมียนสะโยมืองี้ขมายเธอมาแต่คนไอ้ไอ้นายในกระดาษกระหายเกรอตั้งไงปันมาได้ที่อาบีบอดครัวมันติดเชเกย์มาตัวหังตึ๊กตัวเว้ยเด็กมือบดานมาย้ายดาวมองได้ยัยยัยมือเรื่องเพี้ยดาวมองวิสีสไลเชติดอะสีสไลเก่าเชติดอะเกย์เจ้าพอตะบีมองนั่งเด็กจ้ะสไลวิ่งรวมท้องบ้านหังตึ๊กสอมอัดยมกระดาษกระหายเก่งยมจำในอันเดียวเลยเลี้ยก่อนไปกระดาษกระหายเจ้าหน่อยยมกดกระดาษกระหายนั่งจนเชียร์ช่วยตามการเงียก่อนกระดาษกระหายนั่งจนเชียร์สมัยน้องอ่ะปุ๋ยช่วยน้องอ่ะปุ๋ยอิสราเอลตามมกละบอเสร็จแต่กันไปเตะก่อนตามคังจนเชียร์ช่วยตามปุ๋ยปนก่อนก่อนสลันสไลมันเนี่ยสลันเนี่ยเกมียนสะเมียนลอยเชียงกิจโยนนั่งตะบัดตึคังจนเชียร์ช่วยเป็ดช่วยนั่งตามมาได้ก่อนสลับเราไปมัวมาไปโจทะเฮียนมองคอมปรังเรียนสูตรคล้ายจะเมดักนอมสะเพอบอกก็เราขบาลโจรับเบิร์นขบาลอยู่มือสะเพอมาเยอะมือบานมันขบาลกระดาษกระหายกี่รองไงเนี่ยได้มือสะเพอได้ตามดานปอลเมียนเนี่ยได้ตามดานปีปะนโยบายปะนาปะน้านะปะเตียงมาเพยอะไรมาเพยอะมาเพยปะได้สับได้ปะนาลอปะนาตรยนการนโยบายยังไม่ยังไม่ตาโกลกาบอเกยังไม่เนี่ยการกางเงินในคลองปะมวยมวยยังประกอบโดยกลทอยังไม่ได้ตามนานเลยตะเตลอดดังตะไปเจมารายเจมารายก็หายดำมองปะดาลมือทีหรือล่ะดำมองสีสไลป์สายเจตีจ้าจ้านะเจรอไงยมพงศ์มาเนาะปรำสระไปหน่อยเจแล้วหดสีสไลป์สายมาเจโยแบบตัดกันทะเจต้องไปชี้แนะสังไงนั่งกิคังรอทาไปบาลไปanh lấy bao chanel thôi anh và cái thứ ba anh lấy tới bao chanel rồi thả bát o thầy ngốc á ôi vì lấy bao chanel đang tập trai mà lại anh phụ nè mình còn trâu anh vì lấy bao chanel nè mà bao chanel còn trâu anh sao anh thầy nó thầy mày đang giống cái thầy đấy anh tới bao chanel thầy anh đầy tiền anh tới bao chanel đấy thầy anh bật mà thưa rồi thả bát rú là để cho anh rú là anh can tiền chẳngเมื่อเตยจริงจังนะโยมหลงงงไอ้หลงงงขณะปะกับโก้ก็ได้มาตามดานเมื่อนาโลนาก็ร้องไม่กูอ้อจะมือเรื่องโยมเด็กสลับเตะร้อยเจเกรอแต่ยุบปั้นมาได้เจ้าผีบอดพลวนเตยมาได้รอดำน้องสไลนั่งเด็กผีเจบอดอยาดอลีทะเลน้องมันจ้องไอ้นะกอดเจเกหายกอดมือสะเพอรอเมินกระบาลโยมสะเพอกอดรอเมินกระบาลจังหวะยุดจังฉบังไม่แต่ดาวไม่กระเด็นไม่ดอกกอดโจรในโยมจองโยมพบโลกในไอวัยประเทศจัดคางโปโลนเชโกสโลวาเกียนาประเทศไปนะวัยตั้งบารังวัยตั้งอังเดพายกราวจักรบาลอเมริกสปอนด์เพียบจมวยรัสเซียจมวยบารังจัดกาบัตเตอร์เป็นจังอ่ะเมย์ดังน้อมเซนเซนได้ไปทมนะโดยสิเมย์ดังน้อมประเทศแอฟริกาโลกน้องก็มีกระไดเชียร์เยี่ยมไม่ดังนอนประเทศอเมริกาโดยอาประฮามลิงโคลเลยน้องอาประฮามลิงโคลได้ประกาศฉบับโลกบัตรเจ้าในวันนัดเตะสกอร์ประเทศอเมริกานะสหรัฐอเมริกาบังรัวอเมริกาข้างตะบองอเมริกาข้างเชิงโจเนียนปีดามลอยนักครอเมียนอากาศโจเรียนสายเตยยมอ้อยเธอกาพองลมเมอร์สะเพอพอง
เอาแต่ไลน์นามินแต่เพิ่งชี้กองดาวแต่ใช่กี่อับราฮัมลิงโคลนะเทียนในตะบันได้แต่ผมมดมอมรบนองทองเลยเดล่าเนาะจดกอดจดจันเบอร์แต่เพิ่งนะกองกอดมวยกอดดาวจีกอดจีกองมวยดาวใช่เพิ่งกี่ตามสต็อกยาวแต่มือไลน์นามินแต่เพิ่งกอดจีแต่ใช่กี่กอดจีกองแต่ใช่กี่มือมือแต่เพิ่งครุบแต่สต็อกเอาแต่เมียนก็ดอกไลน์น่ากอดเตอร์ไลน์น้องอ่ะใช่กี่ยาวแต่มือมหาวิทยาลัยก็เทินในยุโรปไตรซาตานะเจงปีกำนาดยับยับปันตรบานกิจจวนอ่ะเราไปกิจจวนต้องวิเมนกาพีเยี่ยมลาอังยมโยเลยเราไปยังกิจจวนได้ต่อแมนเกมจวนได้นะจวนให้เชจวนให้เชปันเนอร์ต่อได้ยับอันยมเลยในจีเล่กันนะเราบอกมโนอัดกับนาอมโนได้เบียนกับนาอัดยมการนาตระบาลกิจจวนนะแต่งอ่อนจัดแต่งโตจัดจะเดินธรรมดาอ่อนจัดโตจัดต้องนั่งเรื่องใบยางตีมวยอ่อนจัดครูนายอันวิลงงอันวิเบียนตรวบอันวิเพลออันวิละหามาแล้วเนี่ยมองไปอันมันปรังไพรโรซีอันมันปรังไพรเดนโซดอันมันปรังไพรตามดานโยบายมันกิจจะแต่บางเปลี่ยนนู้นนะอ่อนจัดยังเป็นประโยชน์ดิบางตัวไปดับใบดอกสไลด์เดินอันจะเทอมาอย่างเกมืองี้อันปลุกอันตรวบยังจะปรังไพรโรซีเกท่าอันละงงยังแต่อันจะปรังปรายเรียนประเทศอันเกเจแต่มองเปลี่ยนมองไปอันมันโยนฉบับอันมันเจริญไม่ดังนอมบอชนาอุดมวยเตี้ยออนจัดนั่งเรื่องอายุติดทอได้ไปการเมียนเจออนจัดเจกรอมจัดอย่างปูเรื่องมันตรำตราได้ไปการล้างดอกโคลนไอหนึ่งโจนเตยเราไปยังจับประดามันเติร์ดเทิมไม่นอนนำไปดอกสายเรื่องอย่างบ้านปิ้งจังอ่ะมวยเตี้ยออนจัดโตจัดจมพัวกับพ่อได้โคลนเมียนเอาไว้นาได้ทรอปเธอเตอร์การทำรายจัดเข้าไปเลิกมนซาซามนเอาเลยนี่อันเตอร์ทำรายจัดได้ตรำตรึงปีมนอันเข้ามาอยู่อ้อยนู้ชีวิตประเดี๋ยวซาเรย์ตัวจัดนะออนจัดนะการได้อันทำรายจัดเข้ามาซาดีอันมนทำรายจัดอันเตอร์ผลิตไปใจเมนเทนมาอันยังเมนไอ้ยุ่งแต่ออดเลยนะมาอันยังนี่มันกี่เจกี่สไลด์คลาสวิ่งซ้อมได้ไปคลาสน้องไปซาเยอะวิ่งออดเหี้ยเลิกมนุษย์ได้ตรบานกิจเจกิธาหอยนะเละขนาดเราบอกมนุษย์อดกับน้าตีมวยคังเกแต่มันอดจัดมันโตจัดจมูกกับพ่อได้ครูนเบียนเลยคังเกแต่ไม่ยั้งอดกับน้าเอาแต่กิจเจกิธาสดายกิประตูหม้อสตรอกระไดมันกระไดกิธาหม้อนะอดกระปิกนองเติมมดกระปิกกราสันเกเละขนาดมนุษย์อดเนี่ยระลึกนั่นคือประดาวหลังประดาวปีเกนั่งมองกิจเจอันกิธาอันตั้งนั้นจบแต่มนุษย์ในเมนกำนัดคือเกิดปีขนองตัวเองเนี่ยหายไปบังเกจอันวิเคราะห์นี่เลยยมมันเนี่ยตระบันเกจจับรามเกิดอ่ะหายไปบังเกจอันมนุษย์เมนกำนัดเกิดจังต่อไปมนุษย์อดกำนัดอานุปิเจอันอามุ้ยนุปิเจอันในจันทร์นั้นไปเติมมุ้นอ่ะตลอดหายเจอันเนี่ยต่อไปมนุษย์เมนกำนัดอ่ะวิเกิดปีขนองสันหายไปบังเจหายไปบังตระอันตระเกจอันโปรยเป็นนักลุนไอสไลท์บรรดาครูนไอสไลด์ไม่เคยทำมันซ้อมตะเกเจซะมันคังเกกาแต่มนุษย์อดกำนัดคือคังเกบ่นให้บรรดาครูนไอเด็กคังเกให้กลมลงบัดตึงโดยใหญ่ตาตาเจรอไงขณะปะนี่ขณะปะโนเจรหดเราทำบาลยังยองใหญ่ยองปันได้ก่อนได้เกิดครูนก่อนได้เติมมันอ่อนเตะหลอดเป็นจังอ่ะยับมันเตะโยมยับอ่ะประวัติเนี่ยดังนอมเลอะๆโลกนั่งสัตว์แต่เนี่ยคลังคือสัตว์แต่เนี่ยเชียมมนุษย์ได้เนี่ยหลักไปได้เตยเกจจวนหายนะโดยเมย์ดังนอมไปเตยจันเลยน้องมาอุสิงตงมาอุสิงตงน้องโกเนี่ยสายแต่ยมโจเรียนจ่าจังเกย์มาดานเนี่ยเรียนน้องธนามาอุสิงตงจ่าจังเกย์ก็ทาครนก็จ่าจังเกย์มองกระเลยเตยสกบาลทมจังเกย์จ่าจังเกย์กุยตอกราเกย์มาอุสิงตงโจเรียนมวยโกนเขมรเมย์ดังนอมจันเราไปกอดปรังไพรเรียนโซนให้กอดตระบาลเราทำไปบาลไปสมัยมนต์กอดโยธาเกจิจวนก่อนกอดก่อความปรังไพรเจียมประมงได้สระกอดปะได้วอดบังการขณะปะสาธิรณะจุดปะเชียมินัดจันแล้วเราเชียร์วีระบรอจันหนึ่งตึงสถานเนตตระบาลเกมือเงี้ยเกจิจวนชลีให้เงือบหลังไม่ต้องนอนสิริมวยเตี้ยในซานมันในลานก็อย่างจังเกมเมืองเงี้ยจนเจียดกอดเกี่ยวกับการเรื่องสบายหรือไอ้นะพวกอารมณ์สบายขมายสบายซอนาเกมเมืองเงี้ยพวกฟรีน่า
ดาพลอยก็มันไอ้ดาวมือเกย์ผักตะก็มันเอาซาเทระนาวมือเกย์เรียนสลาก็มันเอาเรียนมือเกย์เก็บปากกันนะสมัยแต่จีนล้านมันเอาจีนล้านมันปุ๊บสบายซอพี่เบื้องนี้ดอกน้องดันจบปีกไอ้ที่เนาะปุ๊บสบายซอปุ๊บอารมณ์มือเกย์มีน้ำหนักมีสะเชียงกิกรุกรองไปเลยปุ๊บอัปเดตปุ๊บมาอันนี้เลยงงตระบานกิจยนยังกอดคอมปรังเชียมจุ่มเนี่ยประมูลเนี่ยสระกอดประโยชน์เนี่ยสระกอดประชังล้อตระบานตัวสัตว์สมาเกย์สมาไอ้มาตอนเลยนะทำไมยังบริษัทเกย์จอนยังหายเงือบยังไม่ได้เนาะอ๋อเจตเกย์หายเดย์บาทอันนี้เจอันนั่นดูเจอันเกิดตะเกย์เจหายก็เดย์เตะตัวใส่ล้างเจวินเจตเจมาหายเนื้อตะปนังยงเตนามร้อยเนื้อตะปนังบางยงเชี่ยมโนลอหายยงบริษัทขลุ่นเชี่ยมโนลอหายเนาะการโปรแต่กรรมสมัยตาวงเรื่องตรำตรานอยจวบก็มาเลยก็โปรตะเกมูลการเยื่อคลางเปย์ตัวพอได้ก็หายเลยโยกแล้วบางโยกอลตอบโตเก็บเงินอ่ะน้องครอกลุ้นไอ้นะสจัดดัดหมอกดับฉน้ำตัวจัดดัดตามมาดองอะไรอ่ะสจัดดัดหมอกดับฉน้ำตัวจัดดัดตามมาดองอะไรไปตาวงแสดงรอดจวบโลกกระทอโลกกระทอนั่นคือทอถวยสัตว์หยอบหยัวปีทาโลกกระทอนะทอได้ถวยสัตว์นั่นกับรักหยอบหยัวช่วยหยอบหยัวเวียนบอลไปดามร้อยตรำเตร์เราไปเกี่ยวโมกัดคลางเปย์ตัวหยอบหยอเดินตีจะเดินเปย์เนาะหยอบหยอตัวคังตัวกระเตกระเตอร์ตัวบัวมาเป็นดังเธอไม่เลยพลอยกัดจับดามตัวจะดัดได้เจมูกัดเจไอโลเปล่าใบกอลกำจัดเกย์กำจัดเกย์ดาวิธีตัวจะดัดได้นอนบานเลยรอหมอดอกชนะมากระต่ายมาไงติดก่อนยัยังวันนี้ทำไมยังคงตอบต่อมนุษย์คอยเธอเธอเตอร์ไงทำไมถึงยุ่งหรือไอ้มันตอบต่อคนราคาตอบต่อนั่นคือสบาโยกสัจจะดัดบ่อยเยอะตาวเวชอบโยตอบต่อโดยเปรียะยังคนราเปรียะบอกข้างเยอะเป็นเอาข้างไปเจ็บไปเซนี่แต่ปนังดิเปรียะโยเรื่องปัดจอกหมดมนุษย์หมดกายหายเปรียะอดข้างปู่ป้าออกอะไรเนาะจำนายเยอะโยเรื่องปัดจอกหมดมนุษย์คอยมันตายยังเนื้อข้างเนื้อตะข้างวิจังอ่ะแม่ออกข้างนาการเนาะนายตะคังนะกลุ่มโดยแบบทอมเมจาก็ยังใหญ่ด่ายังกลุ่มตอบโต้ยังกลุ่มคังก็ได้คันเตยจานจีเปรียชเนี่ยจีเมียเจ้าท่าเปรียได้จานเป็นไงนะเปรียได้จานที่นั่นน่ะท่าเปรียจานจานก็เปรียชเนี่ยก็เปรียได้จานที่เอาเลยเดี๋ยวมาอะไรนะท่าเปรียจานจานจีเปรียชเนี่ยจีเมียนายก็ท่าเปรียจานเดี๋ยวเคยบ่อยเคยมาไปกลุ่มใบดองลายหน้าได้เปรียจันตมปอนะใบดอกลายหน้าเมรียนตรองหน้าได้กบฏตรองหน้าได้เปรียจันเมียอัดเต็มยมน่ะเปรียมลายจันนี่ก่อนทางเรื่องคลาสเปรียมันตอบเปรียมันบานตอบตอบบานปฏิกรรมเต้เต้ผมเปรียดังท่าอัดไปยาวเมียเทย์เทียงบ้านนี่โดยเปรียกระปงเปรียบองกระปงบุปผงสามัญท้อนะเปรียลงี้เนี่ยไทยดับปรามกาวไม่ดับปรามกาวดิดับบุญกาวไทยดับบุญกาวไอ้ดอกบอลก้าวนั่งไปกับบ้านเราล้มอยู่เอ๊ะแม่ในตรังนั่งไอ้ดอกพรามก้าวไงนึกกับบ้านเราล้มอยู่ป้องกับปงกับปัญญาป้าตามโจรจิงโจ้เนี่ยโดนหามเชนโดนหามโจ้ลูกนะยาวกรรมประธานจีบาร์ยังเชนในการล้างให้ดำใบเอาไปปัสนาปัญญาการล้างสับประโยชน์แต่ยันการล้างไปปัสนาปัญญาการล้างไปน้องเมียกิโยธาเกนั่งไอ้บ่มเปียบ่มเปียนเปรียบานเกมมอลโกนใจเกมมาวงมาเกมมาเชสได้เกมมองรอนอัมโปนะนักทารุคันเปรียเปรียดังอ่ะทำเมียนี่เธอแอนบานดิเปรียดังจะบ้าจังไงเธอแอนกาเต้เธอแอนกาเต้มารุคันไอ้กงกาได้ป้องเมียระบบดิเมียมารุคันกงบานปลาโกนใส่เกมมาใบเนี่ยเนียงอาระไตเนียงเรียกีเนียงตอนห้ามารวมมันใหญ่ไปเจนนี่ไปเจนนู่กระทารุคันเปรียจังนะเปรียก็ดังเตี้ยถ้าปุ่นนี่เธอแอนบานดิเปรียระบบดิยังครองเปย์น้องป้องมันโตไปอาตรองดังเลยดังไงบานจะเนี่ยสร้างยอดทางกันได้จันจิเปรียแต่ขณะยังจันกันจะดังตอนกุยเงียบการเปรียบเราเปรียบยังกันได้เปรียบมันได้เจ็ดตอบโตไอ้อาลือบอดลือกอยมาเอ้ยนักนาเงียบแต่นาเธอไอ้เธอเต้ไม่ได้กลมลงงงยังไปครองเปย์น้องเปรียบทางไปจีเรื่องอัดไปยาวไอ้เธอตอบไอ้โดยระบายกุบอัดยังเปรียบเมียน้องกิจจังบานมกบานมอดกิจจังบานทม
บ้านจะเกมรมคันตถาคตไอตถาคตจองบ้านได้หมกหมอนงตถาคตก็ดับจองทอเนี่ยนับใบปอเตอร์บันดาเปียนได้ยอมมาช่วยสัตว์โลกเนี่ยเรื่องมีแต่ยาวเนี่ยตาตัวระบบไอเรื่องมวยเมียน้องลำใบอัดบานกาสังเครียมอัดบานปันตุสังเครียมแบบนั้นอัดบานปันตุได้อัดเมรบวนได้สังเครียมลำใบกบไออาณาคบบานเชิญเชียงอามาค้างปลาละจะได้ตัวมาค้างได้ปลาละตัดปลาละใบกบไอจะได้ปลาละโดยจะคืนไปเอาระบบได้เรื่องจ้องปองเทิมดังปองนาตาหน้าปลาจันจลจันจลปะทอมมาเยี่ยมกันฮะตากำจัดเนื้อมีปะทอมมาเยี่ยมจำเรียกนึกแต่ประจักษ์เขาจำจะเลิกนึกสปอปเปนูเวียซานูสเตียนปะทอมมาเยี่ยมนะปะทอมมาเยี่ยมปองทำไรนึกวิเชียร์มวยฮาสปอปเปนูเวียซานูสเตียปองไอ้ดมเลิกเจ็ดบานเลิกคอยกราวอย่างสารมันเธอไอ้สารมันไงเธอไอ้มาตัดมนเธอไอ้มาคายมนเธอไอ้ชนะมนเธอไอ้รอบชนะมนเธอไอ้การเอาไปโต้เธอไอ้จมลงผูกเชียดมนเธอไอ้เธอไอ้เธอไอ้ถอยกลายเราเราดอตทากดนองกับมนตทากดการจีไอ้การประเตยอย่างไม่จำจีบดอย่างไม่แต่ทากดโยงโยกำนาอย่างไม่โยเคยมีดำนาสอบสัตว์ต้องอ้อในขนมไทยต่างงานปอบเปนในเวสานอุสเตียนนั่งปะทอมมาจีบนะไปกบาลังเงยเราไปยุบหลังปองบานเลยจะโตปันจะโตปะปาตาเงียนไปกระดานยุบคือปองไอ้เมื่อดังทาสัตต่างหลายนะสลับหายตะการไอ้ต่อเติ้ลนะพอต่อไปสลับหายดอยในกรรมต้องตะการได้นาหายตะครองตีน้องเธอกรรมแบบไม่หายตะการไอ้เตี้ยเมื่อเคยนึกออกปองเมื่อตามไอ้เมื่อตามหายไปเปล่าโดยยังดำดำสไฟยังยังจุ่มเนยของการดำสไฟยังยงสไฟนั่งไปดำไข่นั่งนะใบไข่กระดึงใจไอ้ประมวยไข่กระดึงใจไอ้ใบชะน้ำกระดึงบานพลายไอ้พลายสไฟปอไอ้ตมโฮมปันนาน้องไปดำพลายบานมันกะโหลกูจะบานรอมองหายมันจอมจะบานรออย่างน้องไทยยังดำสไฟอยู่หายวิสตอดจำเนียนองการดำสไฟเยอะเมื่อหายบ่เบี้ยอันดักกรอบปุ๋ยเคลียบดังมองต่อเตอร์ก็ชนะตีปันไหนแข่ปันไหนนักบานพลายปันไหนลุปันไหนทลายปันไหนมวยปันไหนปันไหนปันไหนกูจะบ้าล้อยังมองส่วนแต่หายได้มาจะบ้ายังถ่ายโยลปีหายไปจะบ้าล้อปะปนคือตราดังหายปองซอมบ่เชื่อเลยน้องปองวิสตอดจำเนียนห้างน้องห้อยเราไปยังปองดังสัตว์นี้เธอบาปันนั้นอ่ะพอต่อไปสลับเตอร์ตะการไอ้หายขนมกำนันแบบน้องแต่จวบอารมณ์แบบน้องอ่ะอ่ะก็ซอลจัดการปันน้องตะการจะไอเด็ดในไอ้ตะบันปีกำนันมวยตะกำนันมวยยังไม่ยังไม่เมื่อดังน้องแต่บอกเราเมื่อหายเว็บไปเมื่อหายมันเคยทายอมองแต่เมื่อไอ้มวยเคยทาไหมเนี่ยทาสมานยอมไหมเนี่ยเมื่อหายโดยยมตียังไงยมตีเรื่องในเวทีการทั้งไงใส่ใส่จังบางยมสตอดจำเนียนจะขนมเรื่องยมตีบานไงตีปนเลยในการเรื่องปนเลยส่วนยังสมานเลยถ่ายยังเมื่อหายเว็บไปยังจะบังรอหายก็สามปุ่นเมื่อหายจังในไอ้ตัวจะรัดปนังในไอ้เธอบาปนังบรรทออปิสลับเต้ในไอ้ตะการไอ้ประเด็นสันทิษอย่างไม่บ่เนี่ยเพื่อกระซอลปนังอ่ะไปในคันปรามลดเต้ตาคันปรามไปในการล้างอย่างไม่ให้บรรทออมคันต้องเธอไอ้ดอยนายกระซอลปนังตราวีเธอไอ้ต่อติดยังสัตว์ในการสลับโตตะคำบงปามประสามพุทธกดดังคาถาจะโตปาตาเยียนมวยเทียนอาสเวกขยายเยียนคือวิปัสสนาปัญญาการล้างและการประดิษฐ์ในกระเลงเป็นนกบานจีเพียบจีสามพุทธจองกราวเนี่ยไปในประเดี๋ยวตัดเรียกคือองตรัสดังจองไปดังดอยสบายนี่นังมองเวียนจังเลยยงป้องมันได้จันเต้กาป้องดูโกลโปน้องป้องมันระโวจะมวยเมียป้องตาเราไปสมัยคางกลายคางกลายมาเปคล้าป้องเนื้อไตยังนะไปมวยป้องโจกราวนำเชื่อป้องเนื้อไตกระดาษหยุดเมียนั่งกินดิมดโคลนเจียปูปะปันดามถนอมบ่าวปะเปียทมกีธาจะมันปะไล่ไปหารถมองรถพากันยำน้องไอ้ตุ๊วงเตอร์ไปยังไงเธอสำเร็จคือคอตุ๊วงตำรองตุ๊เปรียบแล้วตลอดเปรียบเสริมดังป้องตาอัดไปจ่อยป้องดังให้ทำเมียป้องก็ท้าเมียเมียนจัดบ้าไหนจ้องเอาแต่ทางกดปลื้มร้มไหมแต่งรอยต่างปอนไปเนี่ยก็หมายเธอแต่ทางกดปลื้มร้มบ้านได้มันเรียนเมียนเมียนจัดบ้าเราไปป้องดังจัดบ้าคือโตจัดโอ้ยเปรียบแต่ทางกดสกอลอันต์ตาปปุ๊บสกอลอันต์ตาเนี่ยดังจัดบ้าไปเรื่องอันต์ตาคือโตจัดไปกับรถบัตรตาท้าแต่จ้องยมเธอบ้าป้องแต่จ้องปองระบบเลยเรื่องคลาดจังปองระบบเลยมีไปใจใส่แต่ทางกูจะตอบตอบวันไหนแต่วันไหนเธอไอ้เมืองเยื่อบานเขาหนึ่งมีรมคานการสัมไดทอบอยเยอะก็เตะได้รมคานบริษัทบอยเยอะมันไอ้สัตว์ทอก็เตะได้นอมออนไลน์ดอยจีเบิร์ดเยอะมันไอ้สัมไดทอก็มีเมียนไหนบัมพลายเมียนเรียนบอกเปรียแต่ทางกูนามมุ้ยก็มันเมียนเบียนซาเวียนามมุ้ยก็มันเมียนแต่ทางกูจะระบบเลยจานจีเปรียกิทายังแต่ปองมีจานอย่างนั้นยมอ๋อจะไปลงสิการจานอย่างยมจานยืดชิเนียป้องมีเมียนจันเต้ฝันเนี่ยสลักยืนเมื่อเคยเข้าเยาว์กระเตะน้ำมันเย้เคยในเปรียงคุยแต่มาดอมกล่าวโกโต้จังสับไงโกนไอ้กลมระโวเลยจันจีเปรียอ่ะ
าณาเธอไอ้เธอเตอร์ยังน่ะเปรียยังไงเปรียตามสกตามภูมิยังไงเด็กเมื่อเดือดตัวถ้าการเปรียบ่อยอาณาทำไม่ทาแต่อาณาเธอไอ้เธอเตอร์ยังไงอ๋อเป็นยงมาชาดเทนะเปรียบองได้ใจยงเต้ดอลเป็นในครองการในคลาสยงเป็นในปองกับปองสำนายทอเมียเป็นคลาสปองกับปองสำนายทอยังเมียเกย์จับดาวมอเกย์สำนายรถบอเกย์เธอเงินเชิงบริษัทเฮยบ่อยการได้บันเงินยังปองดังเถ้าเมียตาเนี่ยปองเธอไปเลยการลางเมียเธอการเถิดขึ้นปองการปีเลยเป็นอะไรเมียตระการรองคานทอบอปองปองการปีบริษัทอะไรเมียนานามุ่งเว้ยนี่โดยไงมวยนั่งมัดแผลบอลเนียงวิสาขาที่โจดรสดับทอปู่นั่งกินลบพักสระยมอยู่เลยตามเพิ่มจองเตอร์บอทเลยเดียงเวซาคาเจตเตอร์โวลเตอร์เตอร์บอทเตอร์คลายจัดเดียงเวซาคาเราดักสตาร์เตอร์จะมวยพองดักจะแก่เหตุใส่ใส่ดาวเตอร์ชงายวิบกโลกน้องเพียพักสตาร์จุดหมดจุดไอ้ใส่มาเราดักทอไปเลยไปจับดาวสว่างไปใจเนาะเราไปย่องเมียบานอากาศมองไปจับดาวสดายรถบอเกย์นั่งเทอร์ออยปุ่นเนียงเวียนวอนปังรอมปังเชียงไปนะผมได้ทั่วไอ้ปังรอมปังเชียงไปนะท้าโอ้เมียจองรุ่งคานทางโคตรพองไอ้พองสดายเนื้อเดือดดอยในอันอุปเพบไปนะปู่ต้องฟังใจให้ป้องนายทอเป็นโยตุป้องมันไอรุมคานเต้มันไอรุมคานจีวัดบอตตาโคตรบานเต้มันไอรุมคานทอบานเต้มันไอเธอบาสาวแวนามุยบานเต้เปรี้ยมันใจเต้เสกได้รอหน้าป้องเธอเต้มันไอนานารุมคานบานเต้ป้องนายใจเต้ไม่กระทาเปรี้ยใจชเนียกับเปรี้ยใจใบเปรี้ยชเนียใบเปรี้ยยังใหญ่ยังกบานเต้ใจใบเปรี้ยตาเปรี้ยใจอย่างไม่คือเปรี้ยมันตอบตอนองเป็นหน้าปัดเบอร์ตามเปิดเต้เปรี้ยมันได้ใจของอันนี้ยืมสนมอทับเรียจันเปรียมีนจันนั่นยงมันดูล้อบอมได้จันนาคิดสิอดพองเป็นมวยเตี้ยเมียโจมาดัตเนียปองไอ้ประเด็นเปลี่ยนตะปองกรมสมัยทอยบ้านไอ้ปนังไงปองทาเต้มันเดียเมียบาซาเวียร์บอตตาโกดมันตอนเจดังเต้นะพิโคซามันเองมันตอนเมียนกรุกรอนเต้บอร์ดซับมันตอนโยลทอเต้เนี่ยตราดังมันตอนเมียนเต้ทอได้ตาโกดตะการสมัยมันตอนนานสมัยเต้เนี่ยเดปอลตะทอมันตอนเมียนเต้ตาโกดมันประเด็นเปลี่ยนลอยปองไทยยังมันเนี่ยมีลงนาแต่บริษัทบอตตาโกดังบุญเจดังอ้อยเอาไว้ได้ทากดจังใหญ่ก็อ้อยเนี่ยแต่ดังทอก็มีน้อยมีไอ้ได้ตาทากดเลยเนื้อดิเติบตาทากดประเด็นเปลี่ยนมีกิจจำปีนงตกโอ้ไงนามวยอันยันตันเนียมซาติดกิจจำปีนึงเราเปย์ซาแบบบอปองเจดังเนี่ยโยทอของมีนสำนายทอก็สอบครบหายกิจโจดันตันเนียประเด็นเติบปองมีไอ้มีรุมคานนะโยมมีรุมคานรองนามวยดิอัดมีนน่ะไอ้ได้บรรยงท่าจันยิ่งประเด็นยังเป็นอะไรใจปีหน้าโยมเป็นอะไรใจเต้ไม่ยืงได้แต่เมื่อได้ตัวซอกกีตาร์กีไอเปรียได้ใจหยิบเปรียชเนี่ยจีเมียอันนั้นบอร์เต้เนี่ยทาได้บอร์เต้เนี่ยทาเต้บอร์เต้เก็บปากกาปิดนั่งไอขมายยังไปต้นจะเอางั้นใจหยิบเปรียชเนี่ยจีเมียเรื่องโยบายเรื่องบอกเกตีเกาหน่อยยังกลมหรือโวเลยยังไงนะเนี่ยเคลียร์สบายได้เนี่ยคลายสบายจีแต่เนี่ยเห็นสบายได้ใช่เอาแต่ต่อว่าเอาแต่ประชังเราคอเราตั้งนานสบายได้ใช่ไหมเนี่ยเนี่ยคลายสบายจีเราแต่เตี้ยจีเราหดนายกันไอ้งอปมาโดนงอปต้องงอปได้จีเราหดรถเจ้าสอกตั้งปูใช่ไหมจีเนี่ยเห็นสบายได้ต่อว่าตั้งบันไดมาวิ่งกิจจับดักกกคลาเกี่ยวเรื่องคลาตั้งบันไดมาวิ่งเนี่ยเห็นสบายได้หมดคลาเราเป็นเนี่ยคลายสบายจีบ่อยตัวสอกไทยตั้งอ้อมาวิ่งเตี้ยนั่งเดินนานเกิดระยอลิงเนี่ยคล้ายสบายเชียร์กันนะเชียร์ตอนนี้แม่นัดได้ได้หมดแม่นัดอย่างไรอย่างหนึ่งนั่งเกย์นั่งนาเกย์เนี่ยท่าโยมติดแมนขมายได้โยมสงสัยได้ไปนั่งประมาททอมบักเมาไอ้ขมายยังนองเรื่องเรื่องท่องประมาณชั้นนำทางบกเนี่ยเปลี่ยนน้องลือตั้งที่สมัยนาสมัยนาบ่ไหมสมัยนาบ่ไหมโยมจะอ่านจะเพิ่มวัดอ่ะซะสมัยอาจารย์กะลาฮ่องกงก็มีเปียนังได้สมัยโปธิกะเบาสมัยอาจารย์สวาก็มีเปียนังได้ทอมบักการ้อยติดทอมบักการ์ดการ์ดในสมัยโน่เราไปเนี่ยสมัยน้องรองจำเรื่องว่าบาดอ่อเราไปมาสมัยเยอะบาดทอมบักเตี้ยพ่อแกทับพ่อในทะเลจะสมบุกโดนไงโดนขายแต่อะไรภาษาอะไรทะเลบุญบกจุ่มขึ้นเนี่ยน้องภาษาน้องพ่อบ่พ่นอะไรน้องบาดก่อสร้างนี่ไปจะสมองนี่สติพ่อมอบ่อยบาดทอมบักก็เนกระดาลภาษาน้องการลงเปย์มวยการดาวมวยประคันบอปองเนาะจังออลชเวนชเวนดามสดามบ่อยจังออลชเวนชเวนสดามสดามสับสตรอกเยอะมันสกบ่อยอยู่แม่เนี่ย
tới rồi ớt nhóm chế thầm miên anh nhóm ơi mình trầm mà nụ thơm ở đây chôn cá chôn cá cụ thơm mê chán anh dây tiết thơm mê chán thơm mê chán anh dây thầy dân tiết tiết bà sát nó mau ơi phó hôi thơ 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 à bị cam bị chia nó cam bị khang đam dương miền cam chẳng ai nhiều mới lục bạn thì chẳng ai thì tiết chia rồi đò ngày đò khai chia rồi ê na này nôm pây rồi lót xem rồi lê ê na này thì tiết tìm ra nó khang đâu đua là khang này đọc nam tiết một phây nam tiết như vậy chứ rất là cái khô sơn à đấy cái đang tập mai dương nó bị là ngùng ở từ cái tha nào chưa rồi đấy chụp ra anh thì tiết là nó đi cái mà chập chia đúng rồi dương đang đấy cho nó mơ ra thì tôi thì tiết kia có một con sang sạch cái một đám bài đám tất ở dương xì mong bởi dương chơi dị bái cái hà mọi dương hà dương cái chạp hà mọt dương hơi bật chọc mà chơi chú hay cái đạp nằm bật chú ao điện rú là mà sọp rồi bạc thông bậc miên rất nó thấy cậu bán chê tập đề bắt đảm không tập mày dương dây tên dây món đâu bắt đăng nhông dây tên dây món đâu bắt dương dây trên cái thai dương chế đăng trên dương một đại một đây chẳng tưởng dập bê để nhôm lửa quay cái dây máu nè găng hơi nè sụp thơ ca bà chan nè bàn bà đòn ta bị xòm đấy xòm hẹp xòm phò đấy rương ca để dương mình đề à để rương ca để dương mình thuê dương đề nhé đề sọc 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 nè giờ rồi đấy tôi đuổi ăn nè đấy thoải chưa kết đấy ba giờ dương tôi đuổi chỉ làm yên từ non tì na môi vẫn dây ca pi rương tới nhung vì ai tôi đuổi ở đây dương mình thuê so sao dương nè nè tôi đuổi ăn mình đây thuê ấy nè giờ rồi tôi đuổi đấy vì ớt nè sao bây dương prăng về mình nè phong dương prăng dương prái về mình nè phong hay sao bây giờ tao lo tới đây bị đam loạn prang ở đây ở chơi ở trên sao? Đã về phải cái đây mốc vậy này luôn nè, trên cái đáy mấy nhóc, mấy quật nè nhỉ? À thằng Maro cái này nè làm khớ nhỉ? Chọn nè rồi cái đó nó lại đây, đây cho tao nè giờ rồi đấy, đây smart mà chứ. Cả na tiền bị tha Campuchia miền đây lo cướp cướp ta trời ơi Campuchia nó kiện dây bị đường đây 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 bộ thôn thiên thôn mà chết Campu ông phải thầm biết chia chia bị sa bật lấy chuyện nẹt thiết phải đặt cao chôn tầng lai na để cao tầng lai Campu nữa chôn tầng lai nó hạ ta Campuchia Campus mừng chia tây tệ Campuchia chân nô đây chốn chia tệ tây cao trong đáy đại sở bộ đòi miệt phạ sở bộ đòi thôn thiên đồng chiết pro hải nó chôn nó chúa thá chôn Campuchia chôn na đại ca lơ tức đây bộ miệt phạ nó cả ta chôn Campuchia mền dương râu cam cả ma thì tiết chi ai rồi đò pe đò vì lý đó chi ai rồi anh lý ai mày dương lừng ngúng cả đại kia tập nó bị xóa mà nhôm ơi bảo chợ đó bị từ lý đấy đáp kê đáp anh phá tư mày đừng tập nia thế mày đừng mền tập nhôm thế tôi nhôm nè nó mình còn không mình cả tại anh dây từ cái vừa rồi đó là mấy nhôm cả tại anh rồi nữa thằng rẫy mấy nhôm anh dây từ lo biết sao tại anh điện rùa xa nhôm anh kia dây chắc mình nhôm anh dây mới ơi chắc nghe ừ anh dây từ à anh dây từ mày ngày anh còn dây từ chắc nghe thằng đồng bị rùa xa nhôm kia dây chắc làm được แต่สัจจีจะโทษเมียนน้องครูนี่ธรรมดาโยมมนุษย์ได้จีสตรีจีมดขณีปนาก็ได้ไปได้ไปมันยืมมันตอนดังทากีเข้าประกอบได้นะน้องเกิดยืมเกิดทากีจีสตรีปั้นยืมมันตอนดังทากีเข้าไอประกอบก็เกิดยืมมีสัจจีไปทอได้
ขนมรวงตกมูในกาสอนตอนนี้กินเจมีสิทธิ์ไปทอกินเจธรรมดาธรรมดาเยอะนะเอาอย่างการเจสดตอบเตอร์ตอบมาได้ให้ได้พอจ้ะจริงแล้วเจมารายบ่อยเกทาโคลนเกภาษาเนาะโยมเนาะโยมไอ้ตาสิจีไปทอเมียนวงบัญเยดอกกลนทอมนุษย์ได้เมียนกลนทอสัตว์ตาเมียนสิจีไปทอต้องโยมสิจีไปทอคือจีเอาไว้เต้โยมโสจีเวะจีเวะนั่นนะจีเวะแปลการู้มาปลายภาษาในสระโสจีไปทอจีเวะแปลจีการู้ในชีวิตการู้ในจีเวะภาษาเนาะดอกไปโสโสแปลซ่อมรุ่มการรู้เนื้อดัดสมรุ่มคือการรู้เนื้อมีระเบียบบอบต่างการปราศใดปราเอริยาบอดเอาไปสมรุ่มเอาโจจำนำไปโจน้องการสุจีไปทอนุกจิตทอมวยพิศาขมายเยอะขมายเยอะกินยีไปไอ้เนี่ยดาวมีสุจีไปทอปั้นนะจ้าจ้ากินเนื้อกระไปนั่งไอ้ดาวดาวจ้องเปียเกยไปไอ้ออกมาเหยียดเหม็นได้เอาลมโตติดมือสราเชิงติดมือกินกระปงได้ยังไงในกินกระปงสีใบมีแต่ขาสลอนยังติดจุกตัวเองไงติดตัวนามนมไอ้กิเคยยังกิกระปงสีใบไอ้ติดจุกยังติดขาสลอยไงมื้อกบบ่จอลสำรามประเดี๋ยปะนะไกลเกตระการคุยเล่นเกตมาดมีสิจีไปทอพองมื้อนี่กินยัยจังอ่ะนี่คุยไอ้เมื่อพองคุยอ่ะกบหนักกูดลือไปคุยไปทนอมทนอมติดมื้อเมื่อพองจ้าจ้าเอาเมียนไกลคุยไอ้เจ็บไปเชียนคุยยังไอ้กินคุยตั้งแต่ไตรปูทอมอ่ะคณิชอมันไอ้กินคุยยังยังมีสิจีไปทอพองอ่านกรุ๊กเกพองจ้าจ้ายังก่อนมอกราอีก่อนคุยตื้อยังไม่ไม่มีกำลังยังชอเตอร์มีสิจีไปทอพ่องได้ชอมวยมรุจ้ามรุจ้ายัวรถคนสปีนสปงไอ้ใดเตะเป็นช่วยกันกอดพ่องไอ้มีสิจีไปทอพ่องเคยเกิดโดนเคยไอ้ช่วยเลิกไอ้พ่องช่วยหอยในหอยโนพ่องมีสิจีไปทอพ่องเก่งใจเรื่องเอริยาบอดกายวิกาสำใดสำนักการโรนเนอร์นั่งเอาไปซ้อมรุมใต้มายังเอาสิจีไปทอชิ้นนั้นยงกระโปรงสีใบสีนักขะกอกขวาขกขวาสะดอกเยอะขนาดไหนนมจูอะไรอย่างสิบายเนาะขมิ้นเจริญบางไอ้ตีอดมีจีดสำรามสีตนาบอกตอนนั้นอดมีสจีไปทอซะดาวกรีนแกรงเนาะขนมลานขนมไอ้มือขมิ้นเนาะเกตระกาเมื่อจะเพยเกตระกาสำรามอุ้ยเดย์ไอ้เจย์เนี่ยง่ายขมิ้นเกาะกะเกาะกะจุบไรหอยใส่จุกสีสีบอกเจ้าสำรามกรุงแกรงลงยางโยมมาเนี่ยง่ายเป็นนักโกนเจย์เบิ่มเจย์ดิแกต้องอดสจีไปทอขมิ้นสจีไปทอแต่จนเจียนดิยายสดายกบนางไอ้นาในหายอันหายอันดังเลินดังกล่าวจะเอาสิจีไปทอขมามนุษย์ต้องเอาสิจีไปทอมนุษย์ต้องเอาคนทอให้ก็เอาสิจีไปทอให้ยังไงแต่มนุษย์ได้มีคนทอให้เติมแต่มีสิจีไปทอให้ยมมนุษย์ได้มีคนทอพลายจัดนะสัตว์แต่มีสิจีไปทอต้องแต่มนุษย์ได้เอาคนทอให้สัตว์เอาสิจีไปทอให้มาโยมตีก็ทำไปจมนาเกเจลบองไงกดจองเจธรรมก็ทาเจธรรมาเอาอย่าธรรมาแบบได้ก็หายยังนะโยมไอ้กบาลคนโยมตีไอ้ตะเนตะเนตัวสู้สกตกคนดึงมือมีก็อดมีได้ยืนมาโลกจ้าแต่เมนทาเจดังเตจีบเซรุมสระดมันรู้จ้าฮะกอดจ้าตาสอสกอสกอตาสอตาหนุ่มหนุ่มทาดอมองชันเลยดอมองชันใส่หนุ่มหนุ่มเว้นอย่างนั้นมองปีนดอกโจมวยนะเมนชาในน้าหนุ่มมองลงเต็งเมรีนนั่งลงเนื้อเมื่อธรรมดาดอกมวยอ่องลงเต็งเมรีนมาอ่องในปรังปลายเรียนนะท้ายมองมวยเงื่อนเต็งยาซอเต็งเมรีนดอกมองบูนงี้งี้หลังตัวเนรเต็งจับไปมองลงงวยนั่งดอกมองมองผมมวยดอกมองดอกเอาคลาดเนื้อเมื่อสะเพอมองปีนดอกยุ่มปรังเมื่อสะเพอลงมองมองไปเสียมเรียมซาซาลงเมื่อสะเพอดอกมองปีนดอกยุ่มนั่งเด็กกล่าวดามนะมันไอ้
นเมือสะเพลนอ่ะธรรมะเด็กบัดโลกนเมือนธรรมะตอนนี้จะตัวสับเนาะโลกนเมือสะเพลนอยากไปยกเมือเบาใบเมือสะเพลเดียร์เราเมาลงเมือสะเพลได้ยมลงเมนต์ชาเนี่ยนะมาหนังอ๋อยมทานใหญ่เลยได้ตีเตี้ยตอนไงบอชนาวด้วยโยมอ่ะจานายล้อเรื่องบอชนาวด้วยนะโยมก็เคยยังมาจ้ะโยมก็ได้ไฮหนึ่งเรื่องขณะปะคลาเมนสำหรับธรรมะโยมสำหรับธรรมะตัวนะบาธรรมะโยธาเรื่องนึกวิตรเอาไว้นะจลนานังขณะปะนังวิตรเฮ้ยเนี่ยเรื่องเธอยังรังเตยเธอยังเตยแต่เติบจีเรื่องตรำเตยสมัยธรรมะเมกาสอบอุทธรทัศน์สอบนานาก็ได้สอบนานามุ้ยได้เนื้อขนมนุ่งสอบด้วยไอ้ตัวจีจังนังก็ได้บาธรรมะโยธาดำนานังจีเรื่องเตยเตยแต่โจรวมไอ้เรื่องยังปรตกรรมพลอยจัดอ่อนจัดจมูกเนี้ยไปจีเรื่องตอกลวนเนื้อขนมเปคลาสสมัยยังอ่อนจัดปปนาก็ได้แต่ไปจีเรื่องได้เตยแต่เพื่อไปเชี่ยรู้จ้ะยังเฮาหน้าก็เตอร์ตะเกิดยังไงกรมเจตเธอตามนายจัดเยอะรงงอบคาคางกราบมันบานเรื่องอ่อนจัดเรื่องไอ้นึงรงงอบคาคางกราบมันบานพอแต่เรื่องนึกไปเชี่ยเรื่องที่มันรู้จ้ะเตอร์เธอบ้านมันเธอยังเวียนลมมาเลยยังตัวจะยืนโยธาเกี่ยชีสเตอร์จีบัดยังไม่กระได้สำหรับบัตมาตัวแล้วนะบัตมาโยธาเตอร์เตอร์จะโจรวมไรอ่าเรื่องออนจัดสปอนจัดนั่งเคลียคลาคลาต้องจำกติดโดยจับเตี้ยเยอะกับพวงมาลัยเพลิงแช่โหลดหมดได้ต้องออกเคลียโหลดเพลิงสันสำคัญเรื่องบ้านเตี้ยเนยขณะบ้านเตี้ยเนยเตยอ่าเรื่องยังมันเตยเราเคลียชโลปกายเคลียติดตัวจำยังไม่ได้ที่กลอยในขนมปีนั้นสก๊อตไม้ยังบ้านนะยังไงไม่บ้านเคลียคติคตินะเพลิงแช่เป็นไงมาดังเชียร์นาเชียร์ไหนเราไปยังเมียนแต่พลอยรวมคืนนี้เลยดมนอสไลน์นาตรำเติมพอดปวดใดคืนนี้เธอเรื่องนึงเรื่องกับไปกับปอกไปคลาสนะเรื่องต่อครัวเรื่องกับไปกับปอกไปคลาสจำไปกล่าวจำใจคืนนี้แต่จะรวมคืนนี้เอาบานมาซาสันยกเตะไอ้บานสร้างเตะบานเนอร์สันจำปัดดาคืนนี้ก็เป็นตอนโฮเปเลยเรื่องนาใดมันไอ้เลือกเลยบานจำปัดดาคืนนี้ไปกล่าวบานเตะเนอร์สันเป็นนี่เป็นกระโปรงกระดาษกระหายยังไปเตรียมกัดกูเรื่องสังคมสั่นสังคมก็พอไปช้ามันนั่งเจียนาเจียนไรนั่งนาลอนากระดอกเวียนเอาปลอมปากเกยเฉยเดินเดี๋ยวไปยังไปยังไปเจียนาเคยจะบาทาลอให้ปลอมตัวทำเป็นลอแต่กบาบอกเยอะเกิดถ้าทาลอยังมองตัวที่ยังนาก็ลอยืนจะบาทำเป็นลอสมัยแต่ออนจัดจมพัวปุ๊กคลาเนี่ยคลาได้ไปโจรมห้องได้นะเมียนกาออนจัดคลาก็ได้ตัวที่ยังก็ได้ก็เตรียมใจรวมเฮียสั่นไหนนำไปยกเตี้ยมาบุญโยมได้เมื่อบวชเรื่องจันโยมเมื่อเรื่องจันทำไมยายมาดองแค่แต่นึกเหงาจะสาจนจิตจนจิตนั่งมาสาได้เนี่ยเถื่อการระบบปฏิจีจนจิตจันมนตรีทอมปีเนี่ยในกอดจิตตะเตือนในสอบคณิตอัดเราเป็นสมัยไงมุ้ยการวิบัติในขนมเด็กเก๋าเถื่อการบวชเหงาเรื่องยาวนานมาเนี่ยบรรดาแหละต่อเนี่ยดับไปเนี่ยดังการกลางเงียทมกรุบกระองเกให้สำหรับใจการนั่งดับไปยังกดบอชนาวด์อ้อยกดสกัดบอชนาวด์อ้อยนะอาสอบเพลย์โดยไอ้ต้องมาสกัดความเตลก็ดังตะครุนกดเป็นสมาร์ทเพียบเลยไอ้เป็นสมาร์ทเพียบตีไอ้บานตะครองเรื่องนี่มันเนี่ยนี่ได้เจียสตรอว์ไอ้บานตะครองเรื่องนู้นไอ้บานตะเยให้ได้แต่กดบานตะครองเรื่องนู้นตัวเชี่ยอย่างนั้นไอ้จะได้เกิดกูไปย่อยทมสันโจรบบอชยังบอชนาวด์เตยยังไอ้กดดังการกลางเงียทมเตยไอ้กดดอกสไลด์หรือประเทศเชียงใหม่วิจังนะปัตตานีต่างปีในที่สตรายหนึ่งคะแนนจังมันต้องดอกสไลด์เฮาอย่างประเทศเชียงกับบานสะโซทางไหนเชียงสตรายหนึ่งเกย์ให้ได้บานเชียงไหนความเตาเกย์จังประเทศเชียงงอละท่าบ่อปอดปองไอ้ก่อนนั้นเชียงสตรายบอกขยมแม่ขยมบานทราบหรือเล็บเราหายตามปนังไงมันแม่นมาในตักขยมเตาให้ทราบหรือเล็บเตาตี
นแต่จิตใจสูบปูดก้อนใหญ่ยังปัตตายเปย์นี่วิจิเปย์ได้ใจสำราญกิจการทมมันอายประหารแต่เรื่องช่องกันนับตัวครูนหอยเอาไปเตะโดนนับเตะดิในเยซูสดาทับเบิกช่องบ้านเบิกประตียังบ้านสรวจจำไปเนี่ยเบิกถอนบ้านนะเบิกถอนเลิกเลยบ้านจำไปเนี่ยไปคราวมีนกิจการคลาดได้ใจเธอบนตัวจำไปพอตระการกำลังรวมบ้านมันย้อนอลีนออกเนี่ยก้อนใหญ่ยังเกจีปะทอยจนนะเจียมนุษย์เหมือนโยทอแปรซอกไอ้กระจังบ้านนี่ยมอ่ะจำนายเยื่อไอเต้ปนศาสนาศักดิ์สามอแปรไปเรื่องเอาบรมไปเรื่องขันไตยไปเรื่องเมตตาทอไปเรื่องอาชีสายทมไปเรื่องกาอ้ายอ้อโลกทอเทศนารอต่างไงมันไอเธอยังบ้านยังเป็นมั้ยเนื้อตาสตรึงเคลียมันเลยมันหายมันเรื่องไตตัวเอาไปกระลองนะตั้งเปคลาการเรียนเธอมันดังมันเลื้อยวิลออมยังได้ยมอ่ะเพียบจีเนี่ยมันใส่ดังเลื้อยนะมันดังมันเลื้อยน้องเรื่องอัปปานไปยาวจังใส่หรือบุลให้ไม่ต้องปนังไม่ต้องพี่รอมาย่างโยมยังยังแต่เรื่องทอเปรอะเชื่อใส่ทมเมตตาจิบาทครึปนเรื่องติดตัวคำขึ้นเล่นดิอัดใจอัดเอาปนทอนั่งยังเป็นมอดทอกับปีในทานยังกับปีนุทานโยปนกาปรติบัติอัดโอ้รองวับรู้หมาในขมายนึงกับปูจะรัดได้ปากายค้ามาค้ามาติดอ้ออ่างจะโกหมดค้ามาตั้งอ้อให้ยังยังไปเรื่องการมีนาเชียร์ไซทอมไหมนะปวดศาสนามันมึงเรียนยังไงการมีนาเชียร์ไซทอมการเอาทอมการอุกรุทอมปัญหาได้บางยังมันเลิกเลยน้องการในครั้งเนี่ยโยธาหรือมันโยธาหรือตรองปฏิบัติยังไงเรื่องสมัยมันประกอบแต่โยธาได้ยังอ่านใหญ่ปล่อยป้อยมันประกอบแต่โยธาทีโยธาหรือมันโยธาเมื่อการปฏิบัตินะอาชีสไรทอมตาอาชีสไรทอมแม่นอนจัดตะเลยแม่นี่หรือจึงเอจึงอ๋อประกันจราอันเมียนเนี่ยจราอันใบปุ๋ยยาปัญโยมอ่ะยังมาจีบสามปนใหญ่บกโกลบุญปุ๋ยบกโกลปุ๋ยตีมวยเกาเกาตัดเพียงก็กรุงกระแดงกรุงกระแดงกรุงกระแดงเนี่ยสร้อยคอมอการจบการประเกยตะสายนะกระทาบานตัวไปยาวใหญ่สมเอาบานเพียงมาตลอดแรงบัดถึงก็นุ๊กก็แต่เพียงไปอดมาโปเตียก็นุ๊กก็เพียงก็เพียงนะก็เพียงเตียเนี่ยสร้อยสังคมทำเมียนเพียงเราไปก็มาตัวการจบการประเกยตะสายเพียงแมนแตงก็แตงเพียงไม่คลาสนะอดก็ดิงานนั้นทำโมชูรอยเพียงทอมรอยอับมีนกองนี้แต่เพียงยอเพียงยอรอยอาโปตะคลาเตนเมคลาเตนสมัยคลากอกกเมียนเพียงกกเมียนงานเชิงมโนโปคลาอย่างสมัยเก่าปอยปอยไปปอยปันกาปอยแต่บาร์ดเมียนเองจัดตะเลจัดทอมอ่ะเชียร์ไซทอมเองใหญ่ยังปันอับมีนจัดตะลมตะเลนะปากการเมียนเนี่ยมันอายุโรงพยาบาลเองมีเมียนอันทอมอันยังวิลอันติดกับบะเมื่อนาเรื่องอันยังมาโปเตียดกอพองเพลียงพองทานยังให้ปรจบักยังเตียดอาเชียร์ไซทงยังเตียดมาโปคลาเตียดอัดเมนกออัดเจฟกอเองเก็บปันตาเชียร์ไซทงยังมั้งเจเลิกเลยเจอันอครัวเจโยลกาเมนการนาจัดเมตาจัดอาเชียร์ไซรอปันมันเจทามเจสไลประมาณเตียมาปูคลาเตียกอกอดเมนเพลียงกอดเมียนดุดกลออย่างเวียนบนปูนั่งดาวแต่เมนเต้นทำไมจองแต่ยัยนะยัยปีเพลย์จัดพลุนไอตัวจีโยธานาหน้าเชี่ยวตะเตอร์กับดาวยมนักน้องเปคลาเกิดการตะเตอร์รวมให้ตะเตอร์รวมบาร์มันจองแต่ลมเลยต้องบอกจาวมาดอมสันอ่ะเรือพุทโธคลุนบอกจาวสันเธอคลุนดุดกลออกลเชยตะเตอร์รวมขี้แต่มวยเติบจบใจบานนี่สำหรับการกระบอกมาเนี่ยมันดังทันโยมเธอมาเจ๊น้องจัดบ่อยโยมบ่าวสลันจักสลันได้โดยสลันใช้ภาษาไม่เจ๊
ចម្រើនពរញោមប្រុសស្រីគ្រប់គ្នាប៉ុណ្ណឹងចុះអាត្មាឡាយមកក៏យោចាំពេលក្រោយទៀតញោមឡាយពេលហ្នឹងខ្លួនអត់ចង់បន្តអំពីព្រឹកមិញឡាយឡាយវាមានបញ្ហារឿងទូរស័ព្ទហ្នឹងកើតស្អីវាដាច់អត់នោះអត់ញ៉ាំងទៅបាត់ទៅហើយពេលយើងក៏ឡាយតទៀតចម្រើនពរលាញោមនមស្ការលាដូចគុណចាំពេលក្រោយទៀត